Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, ఈ పరిశుద్ధ బలిభోజనం అర్పించడానికి ఎంతో సంతోషముతో మీ అందరినీ కూడా ఆహ్వానిస్తూ ఉన్నాం. ఈనాడు పరిశుద్ధ బలిభోజ పెట్టించి మన ప్రార్థన సహాయం కోరిన కుటుంబాలు, థ్యాంక్స్ గివింగ్ మాస్ ఫర్ గాడ్స్ బ్లెస్సింగ్స్ అపాన్ కృతీక్ష అండ్ ఫర్ ద డిపార్టెడ్ సోల్స్ ఆఫ్ ఇయర్వ ప్రకాశమ్మ and Chinnappu Reddy and Rajamma, offered by Allam Shoureddy Usha. Thanksgiving Mass and for good health of the family, offered by Y. Shoureddy Nakshatram, Y. Shagar Reddy and Monica. For the good health of Mary Ratna, for God's blessings upon Akshita and Akshay, offered by Andan Reddy. For special intentions and for good health, Mass offered by Basani Maredi and Agatha. For special intentions for the good health, offered by Aduri Shoureddy and Selagrina. Thanksgiving Mass for the recovering from COVID-19 of AP Sarathi, A. Indira and A. Vinay Kiran, and for the protection of Jyotsna Sri, who is studying MS in USA. For the good health and speedy recovery of VT Rajashekar, offered by family members. For the departed soul of Conradi Andunamma and Bal Reddy, offered by Conradi Lourdes Reddy. For the birthday blessings upon Linga Reddy, Bala Praneeth Reddy, offered by Linga Reddy, Fatima Reddy and Vijay Mary. Thanksgiving Mass and for the blessings upon Jyotirmai and Rajesh Babu, offered by Bhavana Prakash Rao, and special intentions of the family. Thanksgiving Mass for the special intentions and for the wisdom and good health and the protection upon Pravinit Reddy, offered by Pratyusha, T. Pratap Reddy and Jyoti and Rajiv Reddy, for the special intentions offering a Thanksgiving Mass. For good health and for special intentions, offered by Boyapati Denisa Monica, Kirti Kumar and Y. Sundari. Peace in the family and for repentance of the husband and blessings upon the family, offered by Jansi. For good health of Sushma and blessings upon the family, offered by B. Sudhakar Reddy, Rani and B. Sarmitsa. Thanksgiving Mass for the good health of Gopu Anna Mary, offered by P. Andan Reddy, Chintakuntla Prakash Reddy and Alfonsa. For God's blessings upon the family and for the bright future of the children, offered by Francis and family. For the good health of the family and the healing from coronavirus, and God's mercy upon the family, offered by Kopula Vijay Kumar, K. Bujji, K. Sarika, and K. Kavi Savitka. For good health of the family, offered by Ambati Nirmala. For the birthday blessings upon Nadella Vijwala, offered by S. Rajashekar. For the departed soul of Erva Prakashamma and Chinnappu Reddy, offered by Erva Shoureddy and Mariamma. For the protection of the family and God's knowledge and blessings and the fear of God upon Kritiksha, offered by Erva Rajashekar Reddy, Monica, and for good health of the family. Thanksgiving Mass for the departed soul of Erva Prakashamma and Chinnappu Reddy, offered by Kade Santipu Reddy and Priyanka. For the spiritual growth and healing from coronavirus, offered by Baby Shamili and family. Return of the amount from Anthan Reddy and Paul Raj, and for the good marriage proposals for Rekha, offered by Robert Vani and family. For the birthday blessings upon Elizabeth Joshika,
May God grant her good health and wisdom and thanksgiving, offered by Basi Bogula, Lalita and family. Thanksgiving mass for the grace and blessings received, offered by Rajashekar. For the departed soul of Morla Parvatamma and Morla Venkateshwarulu, offered by Veerababu and Mangamma. ప్రియ సహోదరి సహోదరులారా, మీరు పెట్టించిన ఈ పరిశుద్ధ బలి పూజ ఉద్దేశ లక్ష్యాలన్నింటినీ కూడా ఈ బలిపీఠం మీద ఆ భగవంతుని బంగారు చేతికి కానుకగా అర్పించి మనం ఈ బలిని అర్పిస్తూ ఉన్నాం. అలాగే ఆన్లైన్లో మీరు ఎంతో మంది ఈ మాసంలో పాల్గొంటున్నారు. ఒక నిమిషం రెండు చేతులు జోడించి కళ్ళు మూసుకొని మీరు ఎక్కడ ఉన్నా మీ మనవులు, మీ ప్రార్థనలు, మీ ఉద్దేశ లక్ష్యాలు అన్నిటినీ మనసులో తలంచుకోండి. ఆత్మదేవుడు మీ కడకి దిగి వచ్చి మీ అవసరాలను తీర్చి మిమ్మల్ని దీవించేలాగున ఈ పరిశుద్ధ బలిని యోగ్యరీతిగా అర్పిద్దాం. శరీర మనస్సు ఆత్మలను ఆ ప్రభు సన్నిధిలో సమర్పించుకుందాం. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన నాథుడైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము, పరిశుద్ధాత్మ సహకారము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండురుగాక. ప్రియ సహోదరి సహోదరులారా, హ్యూమన్ బీయింగ్స్ బై నేచర్ ఆర్ సెల్ఫిష్. అనగా మనిషి ఒక ఉద్దేశం లేకుండా, ఒక లక్ష్యం లేకుండా, ఒక చిన్న వేలైనా కదపరంట. అంటే ప్రతి పనిలో, ప్రతి క్రియలో మనిషికి ఒక ఉద్దేశం ఉంది. ఏదో ఒక లక్ష్య సాక్షాత్కారం కోసం మాత్రమే మనుషులు వ్యక్తిగతంగా కలవాలన్నా, ఎక్కడైనా వెళ్ళాలన్నా, ఏమైనా పని చేయాలన్నా వారు ముందడుగు వేస్తారు. నాకు ఎటువంటి లాభం లేనటువంటి ఏ పనికి ఏ ఒక మనిషి కూడా సాధారణంగా ముందడుగు వేసేవాళ్ళు కాదు. ఈనాడు సువిశేషపట్నములో అలాగ పరిశుద్ధమైనటువంటి ధ్యానాంశంలో మనం ఏం ధ్యానిస్తూ ఉన్నామంటే, మనిషికి మూడు లక్ష్యాలు ఉన్నాయి. ఒకటి ఇంగ్లీషులో షార్ట్ టర్మ్ గోల్స్ అంటారు, అంటే స్వల్పకాల లక్ష్యం అనమాట. రెండవదిగా లాంగ్ టర్మ్ అంటారు, దీర్ఘ లక్ష్యం అని అంటారు. లాంగ్ టర్మ్ ప్లాన్స్ ఉంటాయి. అలాగే మూడవది ద ఫైనల్ ఎండ్, ఫైనల్ ఎయిమ్ అని చెప్పవచ్చు. అదేంటంటే ఒక మనిషికి ఉన్నటువంటి చివరి లక్ష్యం. పుట్టినది మొదలుకొని మరణం వరకు మనిషి ఈ మూడు లక్ష్యాలలో ఏదో ఒక లక్ష్యాన్ని దృష్టిలో పెట్టుకొని వారి జీవితాన్ని ముందుకు నడిపిస్తూ ఉంటారు. ఈ లక్ష్యం ఎవరైనా మర్చిపోతే అక్కడ మనిషి నాశనం, పతనము ప్రారంభిస్తూ ఉంది అని అర్థం. ఈ పరిశుద్ధ బలి పూజలో మనము ఈ మూడు లక్ష్యాలని ఒక్కసారి పరిశీలించుకుందాం. చిన్నపిల్లలకి కొన్ని లక్ష్యాలు ఉన్నాయి, యువతి యువకులకు కొన్ని లక్ష్యాలు ఉన్నాయి, సంసార కుటుంబ జీవితం జీవిస్తున్నటువంటి దంపతులకు కొన్ని లక్ష్యాలు ఉన్నాయి, పిల్లల్ని కనిపించే తల్లిదండ్రులకి కొన్ని లక్ష్యాలు ఉన్నాయి, అలాగే పెద్దవాళ్ళకి, అత్తమ్మ మామయ్యలకి, ప్రియులరా తల్లిదండ్రులకి కొన్ని లక్ష్యాలు ఉన్నాయి. ఈ పరిశుద్ధ బలి పూజలో మీ మనసులో మీకున్నటువంటి అన్ని రకాల లక్ష్యాలు, ఉద్దేశాలు, మీ ప్రణాళికలు, పద్ధతులు అన్నిటినీ కూడా మనం ఈ బలిలో
కానుకగా అర్పించుకుందాం. ఈ లక్ష్య సాక్షాత్కారం మీ జీవితములో జరగటానికి ఏమైనా నిర్లక్ష్యమా, పాపమా, శోధనల జీవిత లక్ష్యం మర్చిపోటమా, లేదా జీవిత లక్ష్యం నుండి వైదొలగి అన్ని విధములైన ఆకర్షణలకి మనం పడిపోయి ఉన్నామా? ఈ ఉద్దేశ శుద్ధిని ఒకసారి మనసులో తలంచుకుంటూ తెలుసో తెలియక మనం చేసిన పాపమా, దోషముల, బలహీనతల అన్నిటినీ ప్రభు సన్నిధిలో ఒప్పుకుందాం. ఉద్దేశ శుద్ధి నాకు దయచేయండి దేవా అని ప్రార్థిస్తాం. లక్ష్య సాక్షాత్కారం నాకు ప్రసాదించండి యేసయ్యా అని ప్రార్థిద్దాం. సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా, మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతును, వాక్కు చేతును, క్రియల చేతును, అశ్రద్ధ చేతును బహు పాపములు చేసితిని. ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియ మాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మీరును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని ప్రార్థింపవలయునని బ్రతిమాలుకొనుచున్నాము. సర్వశక్తి గల సర్వేశ్వరుని మనందరిపై దయచూపి మన పాపములు, దోషములు కనికరముతో మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక. ఆమేన్. తండ్రి దేవా, మాపై దయ చూపండి. తండ్రి దేవా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. యేసుక్రీస్తు రాజా, మాపై దయ చూపండి. పావనాత్మ దేవా, మాపై దయ చూపండి. పావనాత్మ దేవా, మాపై దయ చూపండి. ప్రార్థించుదుము. సర్వమును సృష్టించి పాలించు సర్వేశ్వర, క్రీస్తుని నమ్ముకునిన మాకు నిజ స్వాతంత్ర్యమును, నిత్య వారసత్వము తప్పక లభించునని ఆశ కలదు. మీ ద్వారానే మాకు రక్షణను, దత్తత భాగ్యమును లభించుచున్నది. మీ దత్తపుత్రులుగా మమ్మల్ని కనికరముతో వీక్షింపమని, ప్రతి ఒక్కరి కోసం మీరు ఏర్పరిచిన ప్రణాళిక తప్పక సాధించేలాగున మమ్మల్ని చేయిపెట్టి నడిపించమని ప్రతి మాలుకొనుచున్నాము. మీతోను పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించొచ్చు, పరిపాలించు మా ప్రభువును, మీ కుమారుడని యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పట్టణము పునీత పౌలు ఫిలిప్పీలకు రాసిన లేఖ 3:7-9 12:14-14. కానీ నేను లాభముగా లెక్కించుకున్న తగిన దానిని అన్నిటినీ క్రీస్తు కొరకే ఈనాడు నష్టముగా లెక్కించుకొనుచున్నాను. వానిని మాత్రమే కాక అంతకంటే అధికమైన ఇలువగల దానికై, అనగా నా ప్రభువగు యేసుక్రీస్తును గూర్చిన జ్ఞానమునకై నేను సమస్తమును పూర్తి నష్టముగానే పరిగణించుచున్నాను. ఆయన కొరకై నేను సమస్తమును విడనాడి తిని క్రీస్తును పొందగలుగుటకై నేను వాని అన్నింటినీ చెత్తగా భావించుచున్నాను. ఆయనతో సంపూర్ణముగా ఐక్యము పొందవలెనని నా కోరిక. ధర్మశాస్త్రమునకు విధేయుడైనందువలన పొందదగినదియు నాదని చెప్పుకొనదగినదియు అగు నీతి నాకు ఇప్పుడు లేదు. క్రీస్తు నందలి విశ్వాసము వలన కలుగు నీతి మాత్రమే నాకు ఇప్పుడు ఉన్నది. ఆ నీతి దేవుని నుండి కలుగునదై విశ్వాసముపై ఆధారపడి ఉండెను. దీనిలో నేను ఉత్తీర్ణునైతిని కాని పరిపూర్ణుడనైతినని కాని చెప్పుకొనను. కానీ దాని కొరకే సదా ప్రయత్నించేదను. ఏలయనా నేను ఇప్పటికే క్రీస్తు యేసు సొంతమైతిని. సోదరులారా, నిజమునకు నేను ఇప్పటికే దానిని చేరితినని అనుకొనుట లేదు. కానీ నేను ఒక్కటి మాత్రము చేయుచున్నాను. ఏమన్నా గతమును మరచి ఉందన్న దానిని చేరుటకు తీవ్రముగా కృషి చేయుచున్నాను. కనుక బహుమానము గెలుచుకొనుటకు
నేను దేయము అంకకు సూటిగా పరుగుడిదును. పరలోక జీవితమునకై క్రీస్తు యేసు ద్వారా వచ్చు దేవుని పిలిపే ఆయన బహుమానము. ఇది ప్రభు వాక్కు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోను ఉండును గాక, మీ ఆత్మతోను ఉందురు గాక. పునీత మత్తయి గారు రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగును గాక. మత్తయి సువార్త 26వ అధ్యాయము పరిశుద్ధ వచనాలు 20 నుంచి 25 వరకు. సాయంకాలము కాగా ఆయన 12 శిష్యులతో భోజనమునకు కూర్చుండెను. వారు భుజించుచుండగా యేసు, మీలో ఒకడు నన్ను శత్రువులకు అప్పగింపచున్నానని మీతో నిశ్చయముగా చెప్పుచున్నాను అనను. అప్పుడు వారందరూ మిగుల చిందించి, ప్రభో నేనా అని ఒక్కొక్కరు అడగసాగిరి. అందులకు ఆయన, నాతో పాటు ఈ పాత్రలో చేతిని ముంచినవాడు నన్ను అప్పగించును. తనను గురించి రాయబడినట్లు మనిషి కుమారుడు గతించును, కానీ మనిషి కుమారుని అప్పగించువానికి అయ్యో అనర్థము. అతడు జన్మింపగా ఉండినచో మేలయ్యడిది అనను. అప్పుడు ఆయనను అప్పగింపనున్న యూదా, గురువా నేనా అని అడగగా, నువ్వే చెప్పుచున్నావు అని యేసు సమాధానమిచ్చను. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరులారా, మనం దేవుని యొక్క రక్షణ సువార్తను ఆలకించబోతున్నాం. ఒక నిమిషం కళ్ళు మూసుకుని పరిశుద్ధాత్మదేవ మాకు జ్ఞానం దయచేయండి. మాకు ఉద్దేశ శుద్ధిని, జీవిత లక్ష్యమును మాకు నేర్పించండి ప్రభువా అని ప్రార్థిద్దాం. పరిశుద్ధాత్మదేవ, ఈ పరిశుద్ధ బలిలో పాల్గొని నీ వాక్యాన్ని ఆలకిస్తున్న బిడ్డలందరి కోసం మేము ప్రార్థిస్తున్నాం. ఒక్కొక్కరిని గురించి ఒక మంచి బంగారు భవిష్యత్తును ఏర్పాటు చేసి నడిపిస్తున్న ప్రభువా, ఈ జీవిత లక్ష్యము ఈ వాక్యం వింటున్న బిడ్డలు ఎప్పుడు ఎన్నడూ మర్చిపోకుండా ఒక్కొక్కరు నడవలసినటువంటి మార్గములో నడిచేలాగున, సాధించవలసిన జీవిత లక్ష్యము వారు పొందుకునేలాగున ఈ వాక్యము మరొకసారి వారి ఉద్దేశ శుద్ధిని నేర్పించినట్లుగా చేయమని ప్రార్థిస్తూ ఉన్నా. ఈ జీవితము అర్థవంతమైనటువంటి ఒక జీవితముగా, నీ ప్రణాళికకి అనుకూలమైనటువంటి ఒక జీవితముగా తుదికి పరలోకములో నీ సన్నిధిలో చేరి మా జీవిత అంతిమ లక్ష్యం సాధించుకునేలాగున మమ్మ బలపరచి నడిపించునుగాక. సకల దూతలారా, పునీతులారా, మా కొరకే విజ్ఞాపన ప్రార్థన చేయమని వేడుకుంటున్నాం. అమ్మా మరియ తల్లి, మీ విజ్ఞాపన ప్రార్థన సహాయం మాకు దయచేయండి. అమ్మా దేవ వరప్రసాదం చేత నిండిన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భఫలముకు యేసు ఆశీర్వదింపబడిన వారగుని పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మయునుడు మా కొరకు ఇప్పుడునూ మా మరణ సమయమందునూ ప్రార్థించండి. ఆమేన్. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, నేను ఈ పరిశుద్ధ బలిపూజ ప్రారంభములో ఇంట్రడక్షన్లో చెప్పినట్లుగా, ఈ ప్రపంచములో పుట్టి పెరిగిన ప్రతి ఒక్క మనిషికి జీవితంలో ఒక లక్ష్యం ఉంది. ఆ లక్ష్యం సాధించటానికి ప్రతి ఒక్క మనిషి తాపత్రయపడుతూ ఉంటారు, ఆధారపడుతూ ఉంటారు.
చాలా మంది వారి లక్ష్యాన్ని సాధించి సంతృప్తి చెందినటువంటి జీవితం జీవిస్తూ ఉంటారు కానీ ఎంతో మంది వారి లక్ష్యము సాధించలేక నిరాశలో వేదనలో బాధలో జీవితమండే విరక్తి పుట్టిచి ఇక చచ్చిపోతే బాగుందని కొరుకున్న వాళ్ళు ఉంటారు ఎంతో మంది ఆత్మహత్య చేయడానికి ప్రయత్నించే వారు కూడా ఉన్నారు మనిషి ఎందుకు ప్రియపడలారా వారి జీవిత లక్ష్యం సాధించలేకపోతూ ఉన్నారు ఒక మనిషి ఎందుకు దేవుడు ఒక్కొక్కరిని గురించి ఏర్పరచిన ప్రణాళికలో వారు చేరలేకపోతూ ఉన్నారు ఎందుకు మనిషికి నిరాశ కలగాలి ఎందుకు మనిషి కూర్చొని ఏడవాలి ఎందుకు మనిషి ఆత్మహత్య చేయడానికి ప్రయత్నించాలి మనిషి ఎందుకు చావు కోరుకోవాలి మనిషి ఎందుకు తల్లిదండ్రులను దూషించాలి నేను మీ జన్మించకపోయి ఉండే బాగుండేదని నాతో పాటు కౌన్సిలింగ్ లో మాట్లాడినటువంటి కొంతమందిని నాకు తెలుసండి ఒక అమ్మాయి ఏమో అబడలా నాకు తెలుసు ఏడు సార్లు ఆత్మహత్య చేసి చచ్చిపోవడానికి ప్రయత్నం చేసి ఏడు సార్లు కూడా అది సాధ్యం కాక ఇప్పుడు కూడా బ్రతికి ఉన్నటువంటి అమ్మాయి నాకు తెలుసు ఒకే ఒక కారణం అమ్మాయికి పెళ్లి కాలేదు ప్రియులారా ఈరోజు నేను మీతో పంచుకోయే వాక్యాన్ని మీరు శ్రద్ధతో వినండి మరి ముఖ్యంగా మీరు మీ జీవితం నిరాశలో ఉంటే మీరు మీ జీవితాన్ని గురించి బాధపడుతూ ఉంటే జీవితం నాశనమైపోయింది అని మీకు అనిపిస్తూ ఉంటే చచ్చిపోతే బాగుంది మీకు అనిపిస్తూ ఉంటే మీరు తప్పకుండా ఈ వాక్యం వినాలి మనిషికి ఇటువంటి ఒక లక్ష్యం ఉంటే ప్రియులారా నిన్ను కలగజేసిన దేవునికి నిన్ను గురించి ఒక ప్రణాళిక లేదా ఒక మనిషివై ఉన్న నీవు ఈ ప్రపంచంలో ఇప్పుడు ఎంతో మంది అంటే లక్షల కోట్లు మిలియన్స్ అండ్ మిలియన్స్ మనుషులు ఈ ప్రపంచంలో ఇప్పుడు నివసిస్తూ ఉన్నారు ఈ ప్రపంచంలో ఇప్పుడు ఉన్న వాళ్ళకంటే ఎంతో అధిక సంఖ్యలో మనుషులు పుట్టి పెరిగి చచ్చిపోయారు బ్రతికి ఉన్న వాళ్ళకంటే చచ్చిపోయే వాళ్ళ సంఖ్య ఎక్కువగా ఉంది ప్రియ సహోదరి ప్రియ సహోదరులారా అయితే నిన్ను తన పోలికలో తన రూపములో భావములో సృష్టించి ముక్కురంధ్రములో ప్రాణవాయు ఊతి తల్లి కడుపులో మాంసమై పిండమై ఉన్నప్పుడే నిన్ను గురించి ప్రణాళిక కలిగి ఉన్న దేవునికి నిన్ను గురించి ఒక లక్ష్యం లేదా నిన్ను గురించి ఒక ప్రణాళిక లేదా అది నీ ద్వారా సాధ్యమవుతుందా లేదా ఇటువంటి చాలా చాలా ముఖ్యమైనటువంటి అంశాన్ని మనం ధ్యానిస్తూ ఉన్నాం ఇలాంటి మనుషుల గురించి ప్రియపడారా యెరమియా ప్రవక్త గ్రంథములో దేవుడు ఎంత చక్కగా మాట్లాడుతున్నాడండి యెరమియా ప్రవక్త గ్రంథం 2వ అధ్యాయంలో మనము చదువుతాం 13వ వచనం ప్రియపడారా యెరమియా ప్రవక్త గ్రంథం 2వ అధ్యాయము 13వ వచనములో మనుషులు ఎలాంటి పొరపాటు చేస్తూ ఉన్నారు మనుషులు ఎందుకు వారి జీవిత లక్ష్యం సాధించలేకపోతూ ఉన్నారు అని చక్కగా దేవుడు మనతో మాట్లాడుతున్నాడు విందామా నా ప్రజలు రెండు నేరములు చేసిరి వారు జీవజలములు బుగ్గనైన నన్ను పరితిదించిరి నెర్రి విచ్చుటచి నీరు నిలవని రాతి తొట్లను తొలపించుకునిరి ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 నా ప్రజలు రెండు నేరములు చేస్తూ ఉన్నారు అని యెరమియా ప్రవక్తను పంపించి దేవుడు మాట్లాడుతూ ఉన్నారు ఆ రెండు నేరములు ఏంటంటే ఒకటి జీవ బుగ్గ అయినటువంటి జీవపు ఊట అయినటువంటి నన్ను అనగా దేవుణ్ణి నా ప్రజలు నిరాకరించి తిరి నన్ను తిరస్కరించి తిరి నా మార్గాన్ని వారు వదిలిపెట్టి వెళ్ళిపోయిరి ఇది మనుషులు చేస్తూ ఉన్నటువంటి చేసినటువంటి మొదటి తప్పు అనగా
దేవుడు లేకుండా జీవితాన్ని కట్టుకోవడానికి మనుషులు ప్రయత్నిస్తున్నటువంటి వారి శ్రమ నాకు దేవుడు అవసరం లేదు దేవుడు నా మార్గానికి అడ్డుగా ఉన్నాడు అని కలిగినటువంటి తలంపులు ఈ బైబిల్ నా స్వేచ్ఛకి అడ్డుగా ఉన్నది అని మనుషులు ఆలోచిస్తూ జీవిస్తున్నటువంటి ఒక సమయం పది ఆజ్ఞలు నన్ను ఇష్టం వచ్చినట్లు చేయటానికి జీవించటానికి అనుమతించటం లేదు అని మనుషులు అనుకున్నటువంటి ఒక టైం మతము రిలీజియన్ నా స్వతంత్రానికి అడ్డుగా నిలబడుతూ ఉంది అని మనుషులు దేవుణ్ణి నిరాకరించి దేవుడు లేకుండా ఒక జీవితం కట్టుకోవటానికి ప్రయత్నిస్తున్నటువంటి మనుషులు ఇది ప్రభు అంటున్నాడు మనుషులు చేసినటువంటి మొదటి పొరపాడు రెండోది ఏంటంటే ప్రియబిళ్ళారా జీవ బొగ్గిన నన్ను వదిలిపెట్టి నీరు నిరవలేనటువంటి నీళ్లు కారిపోరుతూ ఉన్నటువంటి నీళ్లు లేనటువంటి గుంతను బావి వారు తవ్వుతూ అందులో జీవజలం మనుషులు వెతుకుతూ ఉన్నారు నిబడినాడు అంటే ఇష్టం వచ్చినట్లు జీవించి ఇష్టం వచ్చినట్లు జీవిత సాక్షాత్కారం కోసం వెతుకుతూ వారి స్వంత స్వార్థపు ఆలోచన ప్రకారం జీవించి దేవుడు లేకుండా మానవ బుద్ధితో మానవ ఆలోచనతో కట్టుకోవాలని ప్రయత్నిస్తూ ఉన్నటువంటి ఒక విఫలమైనటువంటి ఫలరహితమైనటువంటి ఒక ప్రయత్నం మనుషులు చేస్తూ ఉన్నారు ఇదే ప్రభు అంటున్నాడు యెరమయా ప్రవక్తను పంపించి ఇజ్రాయేల్ ప్రజలతో మాట్లాడుతూ ఉన్నాడు నా ప్రజలు రెండు నేరములు చేస్తూ ఉన్నారు ప్రియులారా ఈ రోజులు కూడా ఇది వ్యత్యస్తమైనటువంటి ఒక పరిస్థితి కాదు ఇదే పరిస్థితిలో మనుషులు జీవిస్తూ ఉన్నారు అలాంటి వాళ్ళ గురించి మళ్ళా ప్రభు అంటున్నాడు ప్రియులారా 20వ ప్రవక్త గ్రంథం 4వ అధ్యాయము 22వ వచనం ఒకసారి విందామా 20వ ప్రవక్త గ్రంథం 4వ అధ్యాయము 22వ వచనం ప్రభు ఇట్లనుచున్నాడు ప్రభు ఇట్లనుచున్నాడు ఈ ప్రజలు మూర్ఖులు ఈ ప్రజలు మూర్ఖులు వీరు నన్ను ఎరగరు వీరు మంద మత్తులైనటువంటి బిడ్డలు బుద్ధి లేని వారు వీరికి చెడు చేయటం ఈ బిడ్డలకి బాగుగా తెలియను మంచిది చేయటం మాత్రం దేవుని కోరుకోవటం మాత్రం దేవుని మార్గం నడవటం మాత్రం తెలియదు ప్రియులారా ఇది దేవుడిపై ఆకాశం నుంచి మనుషులను చూస్తూ ఉండగా ఈ ప్రపంచంలో జీవిస్తున్న మనుషుల జీవిత విధానాన్ని చూసి దేవుడు మాట్లాడుతున్నటువంటి మాట ఆనాడు యెరమయా ప్రవక్త పలికినటువంటి మాటలకి ఈ 2020 సంవత్సరములో నీవు నేను జీవిస్తున్నటువంటి ఈ సామాజిక జీవితానికి ఇప్పటిలారా పెద్ద వ్యత్యాసం ఏమీ లేదు ఎందుకంటే ప్రియులారా వాక్యం పలుకుతూ ఉంటుంది భూమి ఆకాశం గతించిపోవును కానీ నా మాటలలో ఉన్నటువంటి ఒక పొళ్ళు కానీ ఒక అక్షరము కానీ అది మారదు అనే వాక్యం పలుకుతూ ఉందండి ప్రియులారా ఇదే దానిలో ఉన్నటువంటి గొప్ప సత్యం వాస్తవం యెరమయా ప్రవక్త ద్వారా మాత్రం కాదండి ప్రియులారా మనం తీసుకుంటాము యెషయా ప్రవక్త గ్రంథములో యెషయా ప్రవక్త గ్రంథం 1వ అధ్యాయము మనం చదువుతాం ప్రియులారా 3వ వచనములో కూడా దేవుడు ఎంత చక్కగా ఇటువంటి ప్రవక్తల ద్వారా సందేశాన్ని అందిస్తూ ఉన్నారు పంపిస్తూ ఉన్నారు ఇది ఏది కూడా వ్యత్యస్తమైనటువంటిది కాదు ఈరోజు కూడా ప్రజలు చాలామంది జీవిస్తున్న జీవిత విధానం ఇదే యెషయా ప్రవక్త గ్రంథం 1వ అధ్యాయం 3వ వచనం ఎద్దునకు తన యజమానుడు ఎవరో తెలియను ఎద్దులకి
తన యజమానుడు ఎవరో అని తెలియును. గాడిదకు గాడిదకు యజమానుడు తనకి ఎక్కడ గడ్డి వేయునో తెలియును. యజమానుడు తనకి ఎక్కడ గడ్డి వేయునో తెలియును. కానీ ఇజ్రాయేలీయులకు కానీ ఇజ్రాయేలీయులకు ఏమియో తెలియదు. ఏమియో తెలియదు. నా ప్రజలు ఏమియో అర్థం చేసుకొనరు. నా ప్రజలు నన్ను అర్థం చేసుకోవటం లేదు అని ఇప్పుడు మాట్లాడుతున్నాడు. దీని గురించి పిల్లలు ఒక మంచి పాట ఉందండి. ఆకాశమావినుడి భూమియు ఆలకించుడి కనిపించిన బిడ్డలు నా మీద తిరగబడిది పశువులు యజమానుని గొర్రెలు కాపరిని స్థలములు ఎరుగుదులే నా ప్రజలు నన్నెరుగరు. ఒక తండ్రి యొక్క వేదన, ఒక దేవుని యొక్క విరహ వేదన. నీ క్షేమం కొరకై మంచి పద్ధతులు పథకములు ఏర్పాటు చేసి నీకోసం ఎదురు చూస్తున్న దేవుని యొక్క కన్నీరు. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మనుషులు ఇటువంటి ఒక జీవితం జీవిస్తూ ఉండగా ఏది వాళ్ళు మర్చిపోతూ ఉన్నారంటే, నేను పరిశుద్ధ బలి పూజ ప్రారంభంలో చెప్పినటువంటి మూడు అంశాలు అదేంటంటే, ఒక మనిషికి జీవితంలో మూడు లక్ష్యాలు ఉండాలి, మూడు లక్ష్యాలు కావాలి. ఒకవేళ మీకు లక్ష్యం లేకపోతే ప్రియులారా, ఈ రోజు నుంచి మీ జీవితానికి నేను ఇప్పుడు చెప్పబోయే మూడు లక్ష్యాలు మీరు పెట్టుకోండి. ఆ మూడు ఉద్దేశ లక్ష్యాలు లేకపోతే ప్రియులారా, నీ జీవితం నాశనమైపోతుంది. నీవు ఆ గమ్యానికి ఆ లక్ష్యానికి నీవు చేరలేకపోతూ ఉంటావు. ఒకటేంటే ప్రియపిల్లారా, ప్రతి ఒక్క మనిషికి జీవితంలో కావలసినటువంటిది లేదా ఉండవలసినటువంటి మొదటి లక్ష్యం ఏంటంటే ప్రియపిల్లారా, ఇంగ్లీష్లో సైకాలజికలీ షార్ట్ టర్మ్ ప్లాన్ అంటారు, అనగా స్వల్పకాల లక్ష్యం అని అర్థం. ఈ స్వల్పకాల లక్ష్యం ఏంటంటే ప్రియపిల్లారా, ఏ రోజుకి ఆ రోజు మనం మనసులో పెట్టుకున్నటువంటి కొన్ని పనులు, కొన్ని లక్ష్యాలు, లేదా వచ్చే వారం కానీ వచ్చే నెల కానీ ఎక్కువగా ఆలస్యము లేకుండా సుదీర్ఘమైనటువంటి లక్ష్యాలు కాకుండా చిన్న చిన్న లక్ష్యాలు మనకున్నాయి. అంటే రేపు నేను హాస్పిటల్కి వెళ్ళాలి, ఒక చిన్న ప్లాన్. ఎల్లుండి నేను షాపింగ్కి వెళ్ళాలి, ఒక చిన్న ప్లాన్. లేదా వచ్చే వారం మా తల్లిదండ్రుల దగ్గరికి వెళ్ళాలి, మా అత్తమ్మను చూడాలి, మా నాన్న దగ్గరికి వెళ్ళాలి, లేదా వచ్చే నెల నేను ఈ పని పూర్తి చేయాలి. చిన్నపిల్లల మొదలుకొని పెద్దవాళ్ళ వరకు ప్రియపిల్లారా, ఇటువంటి స్వల్పకాల లక్ష్యము, షార్ట్ టైం గోల్స్ని మనం మన జీవితంలో పెట్టుకుంటారు, అది మనము పూర్తి చేసుకుంటూ ముందుకు వెళ్తారు. ఇది అందరి జీవితంలో ఉన్నాయి, అందరి జీవితంలో కావాలి. రెండవ లక్ష్యం ఏంటి ప్రియపిల్లారా, సైకాలజికలీ ఇంగ్లీష్లో దాన్ని లాంగ్ టర్మ్ గోల్స్ అంటారు, అంటే దీర్ఘకాల లక్ష్యం అంటారు. దీర్ఘకాల లక్ష్యం అంటే సంవత్సరాల తర్వాత నీవు చేరవలసినటువంటి ఒక గమ్యం, నీవు పట్టుకోవలసినటువంటి ఒక లక్ష్యం, ఒక జీవిత లక్ష్య సాక్షాత్కారం అంటారు ప్రియ సహోదరి, ప్రియ సహోదరు. ఒక చిన్న ఉదాహరణ చెప్తా. నేను చిన్నప్పుడు స్కూల్లో కాలేజ్ చదువుతూ ఉండగా నాకున్న మనసులో ఒక దీర్ఘకాల లక్ష్యం నేను మనసులో పెట్టుకున్నాను. అదేంటంటే, నేను ఒక అభిషిక్తుడుగా, నేను ఒక గురువుగా, నేను దేవుని సేవలో నేను ఉండిపోవాలని, నా జీవితం దేవునికి అంకితం చేయాలని నేను చిన్నప్పుడు స్కూల్లో ఉన్నప్పుడే నేను ఒక దీర్ఘకాల లక్ష్యం నా మనసులో పెట్టుకున్నా. స్కూల్ చదివి ముగించాను కానీ లక్ష్యం మర్చిపోలేదు.
నేను ఇంటర్మీడియట్ చదివాను లక్ష్యం మర్చిపోలేదు, కాలేజ్ చదివాను లక్ష్యం మర్చిపోలేదు, ఏ దీర్ఘకాల లక్ష్యం మనసులో పెట్టుకున్నానో ఆ లక్ష్యం సాధించుకున్నాను అనేటువంటి సంతృప్తితో ఆత్మ సంతోషముతో ఆత్మ నిర్వృతితో నేను ఈరోజు మీతో ఈ వాక్యాన్ని బోధిస్తూ ఉన్నాను. ఇది దీర్ఘకాల లక్ష్యం అనే మాట ప్రియ సహోదరి ప్రియ సహోదరు. అంటే వన్ డే నేను ఆ లక్ష్యం సాధించాలి. హిందీలో ఒక మంచి పాట ఉంది, హోంగే కామయా హమ హోంగే కామయా హమ హోంగే కామయా ఏక్ దిన్ ఓహో మన్ మే హే విశ్వాస్ పూరా హే విశ్వాస్ హమ హోంగే కామయా ఏక్ దిన్. అంటే వన్ డే ఒకరోజు నేను నా జీవిత లక్ష్యాన్ని సాధిస్తా. ఈ తపన, ఈ పట్టు, ఈ శ్రమ, ఈ ఓర్పు ఒక మనిషికి కావాలి. ఈ దీర్ఘకాల లక్ష్యం నీ మనస్సులో ఎంత గాఢమైనటువంటిదిగా, ఎంత బలమైనటువంటిదిగా, ఎంత గట్టిగా ఉండుందో, నువ్వు నిలబెట్టుకున్నావో, దానికి అనుకూలంగా దాన్ని ఫాలో చేయటానికి, దాన్ని సాధించుకోవటానికి ఒక మనిషి ప్రయత్నిస్తారు. ఈ రోజుల్లో అనేక మందికి లేనిది ఇదే, నేను ఎక్కడ చేరాలో, నేను ఏది సాధించాలో అనేటువంటి ఆ క్లారిటీ, ఆ వ్యక్తమైనటువంటి ఒక పద్ధతి ప్రియులారా చాలామందికి జీవితములో లేదు. మూడవది ఏంటంటే ప్రియపడలారా, ఇంగ్లీష్లో సైకాలజికలీ దాన్ని ఫైనల్ గోల్ అంటారు, అనగా అంతిమ లక్ష్యం అంటారు. ఏంటి అంతిమ లక్ష్యం? క్యాథలిక్స్ అయినటువంటి మనకి, దేవుని నమ్ముకున్నటువంటి మనకి అంతిమ లక్ష్యం ఏంటంటే ప్రియపడలారా, నేను మరణానందరము దేవునితో కలిసి ఆ నిత్య జీవములో దేవుని ప్రసన్నతలో ఆయనతో పాటు నాకంటే ముందుగా మరణించినటువంటి మా తల్లిదండ్రులతోనూ పూర్వీకులతోనూ సకల దేవదూతలతోనూ కలిసి ఆ దేవుని సమక్షములో సన్నిధిలో చిరకాలం ఆయనను దర్శించాలి, ఆయన సన్నిధిలో నేను చిరకాలం ఉండాలి, ఆ పరలోక రాజ్య కిరీటము నేను పొందుకోవాలి అనేటువంటి ఒక శాశ్వత జీవితం మనందరి ఫైనల్ గోల్ లేదా అంతిమ లక్ష్యం అని పరిపెళ్ళారా. ఇది మూడు లక్ష్యాలు ఒక వ్యక్తికి కావాలి, ఉండాలి. ప్రియ సహోదరి ప్రియ సహోదరులారా, ఈ మూడు లక్ష్యాలు మనసులో పెట్టుకుని జీవితాన్ని ముందుకు నడిపిస్తున్న ఏ ఒక్క వ్యక్తి కూడా నువ్వు రేపు కూర్చొని ఏడ్చే అవసరం లేదు, రేపు కూర్చొని బాధపడే అవసరం లేదు. ఒక చిన్న తాడు తీసుకుని దాని మీద నీవు ఉరి వేసుకునే అవసరం నీకు లేదు, విషం తాగే అవసరం నీకు లేదు, వాళ్ళని వీళ్ళని దూషించే అవసరం నీకు లేదు. కొంతమంది అన్నారు ఏమని, 2020 సంఘ నాకింది అంట. ప్రియులారా, ఈ సంఘ నాకే పని ఏమీ లేదు. ఒక అతను చెప్పాడు, స్వామి నా జీవితం కుక్క నాకింది అన్నాడు. ప్రియులారా, కుక్క నాకే పని లేదు. ఇవన్నీ ఆలోచన ఎందుకు కలుగుతూ ఉన్నాయంటే ప్రియులారా, నేను చెప్పినటువంటి ఈ మూడు లక్ష్యాలు జీవితంలో లేకపోతేనే ఇలాంటి నిరాశలకి, నిర్భురగలకి, ఏడుపులకి, బాధలకి, కన్నీటికి ఒక వ్యక్తి గురి అవుతారు. ఈ మూడు లక్ష్యాలు ఒక వ్యక్తికి జీవితం లేకపోతే ప్రియపడారా, నీ జీవితం నాశనమే. నేను రాసేస్తాం బిడ్డలారా, జీవిత లక్ష్యం మర్చిపోతే
జీవిత గమ్యం మరిచిపోతే నీ జీవితం నాశనమే. అందువల్ల ఒకవేళ మీకు నేను చెప్పిన ఈ మూడు లక్ష్యాలు మీ జీవితం లేకపోతే ప్రియపిల్లారా, ఆ లక్ష్యం ఈ రోజు నుంచి మనసులో మీరు పెట్టుకోండి. ఉంటే దాన్ని రోజు పరిశీలించుకోండి, నేను కరెక్ట్గా ఆ లక్ష్యములో ఆ గమ్యంలో ఆ మార్గములో ముందుకు వెళ్తున్నానా లేదా. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా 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 హల్లెలూయా. ప్రియులారా, నేను బైబిల్ నుంచి మీ ముందు మీకు సుపరిచితమైనటువంటి రెండు ఎగ్జాంపుల్స్ని ఉదాహరణలు తీసుకురావాలనుకుంటున్నాను. ఒక వ్యక్తి మీకు తెలుసు, పరిశుద్ధ గ్రంథములో ఒక గ్రంథమే అతని గురించి రాయబడి ఉన్నది. అదేంటండి ప్రియపిల్లారా? యోనా ప్రవక్త జీవితం. మనము చక్కగా చదువుతున్న ప్రియపిల్లారా, యోనా ప్రవక్త గ్రంథములో 1వ అధ్యాయంలో 5-6 వచనాలు దేవుడు అతనికి ఒక ప్రవక్తగా ఒక బాధ్యత అప్పచెప్పి తన జీవితాన్ని ఒక ప్రత్యేకమైనటువంటి పద్ధతి కోసము ఒక సాక్షాత్కారం కోసము అతన్ని నినెవేకి వెళ్ళమంటే దేవుని ప్రణాళికతో సహకరించకుండా మనకు తెలుసు ఆయన వెళ్ళాడు తార్సస్కి వెళ్ళాడు. దేవుడు ఆ వ్యక్తిని గురించి కలిగి ఉన్నట్టు లక్ష్యం ఒకటి, ఎందుకంటే నినెవే పౌరుల నినెవే నివాసుల హృదయ పరివర్తనం కలగాలి, వారు నశించిపోకుండా మారి మనసు పొందాలి, వారి వారి పాప జీవితం వదిలిపెట్టి దేవుని దగ్గరికి తిరిగి రావాలి. దానికి దేవుడు ఎన్నుకున్నటువంటి ఒక మనిషి యోనా ప్రవక్త. అతని జీవితం గురించి దేవుడు కలిగి ఉన్న ప్రణాళిక ఒకటి. కానీ ఈ మనిషి ఏమనుకున్నాడు, తన బుద్ధితో తన ఆలోచనతో తన తెలివితేటలతో, బాబోయ్ ఈ నినెవే పౌరులు మాత్రం మూర్ఖులు, వారు పాపిష్టి మనుషులు, వాళ్ళెప్పుడు కూడా దేవుని మాట కానీ నా మాట కానీ వినేవాళ్ళు కాదు, ఒకవేళ నినెవే కాదేమో దేవుడు నన్ను తార్సస్కి వెళ్ళమన్నాడేమో అని చెప్పి ఆ మనిషి ఇంకొక లక్ష్యం మనసులో పెట్టుకున్నాడు. మనకు తెలుసు ఆయన జీవితంలో ఏం జరిగిందో. ఆయన పడవెక్కాడు, తార్సస్కి వెళ్ళిపోయాడు. ఆ పడవ అడుగున బాగా పడుకుని గొరక్కలు పెట్టి నిద్రపోతూ ఉన్నాడు. సముద్రములో అల్లలు తుఫాను చెలరేగాయి. వాళ్ళు సముద్రంలో పడుతున్నటువంటి ఆ కష్టాలు బాధలన్నీ కూడా ఆ చాప్టర్లో మనం చదువుతూ ఉన్నాం. చివరికి ప్రియపిల్లారా, ఎవరో ఒక పాపిష్టి మనిషి, ఒక దుష్టుడు ఈ పడవలో ఉన్నారని వారు తెలుసుకుని, ఎవరో అని తెలుసుకోవటానికి వారు చీట్లు వేస్తే అది యోనా మీదకి పడ్డది. యోనాని వారు ఎత్తి ఆ సముద్రంలో పడేయటం, సముద్రము శాంతించినట్లు మనం చదువుతూ ఉన్నాం. చివరికి ప్రియపిల్లారా, ఆయన చేరుకున్నాడు నినెవే పట్టణానికి. ఆయన ఊహానికి అతీతమైనటువంటి గొప్ప కార్యములు దేవుడు నినెవే పట్టణములో చేశాడు. మహారాజు మొదలుకొని పశువుల వరకు వారి బట్టలు మార్చేసి గోనెబట్ట ధరించి బూడిద చల్లి వారు ఉపవాసం ఉండి నినెవే పౌరులు రాజుతో సహా ఉపవాసం ఉండి దేవుని దగ్గరికి తిరిగి వచ్చారు. దేవుడు వారి మీద ఉద్దేశించినటువంటి శిక్ష దేవుడు మార్చేశాడు, రద్దు చేశాడు, క్యాన్సల్ చేశాడు. ప్రియులారా, దేవుని ప్రణాళికకి విరుద్ధంగా పోరాడినటువంటి ఒక మనిషి చిత్రము ఇది.
కానీ ఈ మనిషికి ఏమ జరిగిందంటే ఏ మేలు కలిగిందంటే ప్రియపిల్లారా ఆయనకి మారు మనసు కలిగింది ఇది గొప్పతనం అంటే కొన్నాళ్ళు దేవునికి విరుద్ధంగా యుద్ధం చేసుకున్నాడు దేవునికి దేవుని ప్రణాళికకి విరుద్ధంగా ఆయన పోరాడాడు ఫైటింగ్ అగైన్స్ట్ గాడ్ దేవునికి విరుద్ధంగా యుద్ధం చేస్తున్నాడు దేవుని ప్రణాళికకి విరుద్ధంగా యుద్ధం చేస్తూ ఉన్నాడు ఫైట్ చేస్తూ ఉన్నాడు ప్రియపిల్లారా అలా ఫైటింగ్ చేసి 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 చివరికి ఈ బాధలు వేదనలు తుఫాన్లు సముద్రము ఈ పెద్ద చేపదని మింగటము ప్రియులారా ఇటువంటి అన్ని కష్టాల నడుమద్దులో ఆయనకి బుద్ధి వచ్చింది ఆయనకి మారు మనసు కలిగింది ఆయన పాపాలు ఒప్పుకున్నాడు చివరికి దేవుని మార్గానికి తిరిగి వచ్చాడు ఇది యోనా ప్రవక్తల కలిగినటువంటి ఒక మంచి కార్యం కొన్నాళ్ళు పోరాడి కొన్నాళ్ళు యుద్ధం చేసి చివరికి ఓడిపోయి తప్పు ఒప్పుకొని పాపాలు ఒప్పుకొని మళ్ళా దేవుని మార్గానికి తిరిగి వచ్చినప్పుడు యోనా దీవించబడ్డాడు యోనా జీవితం దేవుని ప్రణాళిక ప్రకారం విజయవంతంగా మారింది దేవుడు ఏ కార్యం యోనా జీవితం ద్వారా జరిగి తీరాలని కోరుకున్నాడో అది వాస్తవంగా జరిగి తీరాయి సంతోషం రెండో వ్యక్తి పరిపడ్డారా అదెవరంటే యూదా ఇస్కరియోతు ఒకసారి కాదు రెండు సార్లు కాదు మూడు సార్లు పరిపడ్డారా యేసు క్రీస్తు అతనికి వార్నింగ్ ఇచ్చాడు వార్నింగ్ ఇచ్చాడు నీవు చేస్తున్న పని తప్పు ఇది పాపం ఇది మంచిది కాదు ప్రియులారా ఈ మూడు వార్నింగ్స్ ప్రియులారా ఒకసారి మనం విందామా నేను ఈరోజు సువిశేషపట్నంలో చక్కగా చదివినటువంటి వార్నింగ్ ప్రియులారా యూదా ఇస్కరియోతు ఆల్రెడీ యేసుక్రీస్తుని శత్రువులకి అప్పచెప్పటానికి ఆయన వెండి నాణ్యములు సేకరించుకున్నాడు ప్రధానార్చకుల దగ్గర నుంచి అలాంటి ఒక దురుద్దేశంతో ఒక దుర్బుద్ధితో ఆయన ఎక్కడ కూర్చున్నాడు కడరాత్రి భోజన వేళలో యేసు క్రీస్తుతోనూ అపొస్తలులతో పాటు పైగదిలో పంక్తిలో కూర్చున్నాడు ప్రియులారా ఆ మనిషికి తాను చేస్తున్న తప్పేంటో ఆ నేరమేంటో అని మూడు సార్లు కడరాత్రి భోజన వేళలో యేసుక్రీస్తు చెప్పాడు డైరెక్ట్లీ ఇండైరెక్ట్లీ ప్రత్యక్షంగా పరోక్షంగా అతనితో మాట్లాడుతున్నాడు ఈ మూడు మాటలు ఒకసారి విందాం ప్రియపిల్లారా నీ జీవితంలో నా జీవితంలో కూడా ప్రియపిల్లారా ఎన్నోసార్లు దేవుడు మనకు అవకాశం ఇస్తాడు చూపిస్తాడు మాట్లాడతాడు ఈ దారి కరెక్ట్ కాదు ఇది మంచిది కాదు ప్రియపిల్లారా ఈ మూడు వార్నింగ్స్ మాత్రం మనం వింటామా మత్తయి సువార్త 26వ అధ్యాయంలో ఫస్ట్ వార్నింగ్ యేసుక్రీస్తు ఉన్నాడు 21వ వచనములో విందామా వారు భుజించుచుండా యేసు మీలో ఒకడు నన్ను శత్రువులకు అప్పగింపనన్నాడని మీతో నిశ్చయముగా చెప్పుచున్నాను అనెను ప్రియులారా ఇది మొదటి వార్నింగ్ ఈ పైగదిలో ప్రియులారా అక్కడ పెద్ద గుంపులేమీ లేదు పెద్ద జనసమూహం ఎవరు లేరు అక్కడ ఎవరున్నారు నేను ఆ పైగది వెళ్ళి చూశాను అక్కడ ప్రే చేసుకున్నాను రెండు సార్లు ప్రియ సహోదరి ప్రియ సహోదరులారా అదొక చిన్న గది ఆ గదిలో కేవలం యేసుక్రీస్తు 12 మంది అపోస్తలుల తప్ప ఎవరూ లేరు ఎవరూ లేరు అలా కేవలం యేసుక్రీస్తు 12 మంది మాత్రం అంటే 12+1 13 ఈ 13 మంది మాత్రం కలిసి ఉన్న ప్రభు అంటున్నాడు ఏమని మీలో ఒక్కరు నన్ను శత్రువుల చేతికి అప్పజంకపోతూ ఉన్నారు అని మొదటి వార్నింగ్ ఇచ్చాడు కానీ బండ రాయలాగా కూర్చున్నాడు ఈ యూదా ఇస్కరియోతు కానీ అస్సలు ఏ కదలిక లేదు ఏది లేదు ఒక వార్నింగ్ అయిపోయింది అప్పుడు ప్రియులారా రెండో వార్నింగ్ ఇస్తున్నాడు 23వ వచనములో అందులకు ఆయన నాతో పాటు ఈ పాత్రలో చేతిని ముంచినవాడు నన్ను అప్పగించును ప్రియులారా రెండో వార్నింగ్ ఈ 12 మందిలో ఎవడైతే నాతో పాటు ఈ పాత్రలో చేతిని ముంచుతాడో వాడే అని క్లియర్ వార్నింగ్ ఇచ్చాడు అప్పుడు కూడా
బల్బు వెలగలేదు వాడికి. ఎందుకు? ఈ పాప మూట కట్టుకుంటి ఆ దుష్ట మనస్తత్వం ఆ సైతాను కలిగించు ఆలోచనలో మునిగిపోయి ప్రత్యక్షంగా రెండో వాణింగ్ ఇచ్చినా కూడా వాడికి మారు మనసు కలగలేదు, బుద్ధి రాలేదు. అప్పుడు మూడవదిగా ఫైనల్ వార్నింగ్ ఇస్తున్నాడు ప్రియులారా యేసుక్రీస్తు. మనం చదువుతాం 25వ వచనములో. అప్పుడు ఆయనను అప్పగింపనన్న యూదా, గురువా నీనా అని అడుగగా, నీవే చెప్పుచున్నావు అని యేసు సమాధానం ఇచ్చెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ఇన్ని వింటూ నాకేం పట్టనట్లు కూర్చున్నట్టు యూదా ఇస్కరియాతు ప్రభువుని అడుగుతున్నాడు. ప్రభువా నేనా, ఏదో వాడికి ఏం తెలవనట్లు నేనా అని అడుగుతూ ఉన్నాడు. రోజు ప్రభు ఏమన్నాడు? నువ్వే అది చెప్పుచున్నావు. అంటే క్లియర్లీ మూడు సార్లు యేసుక్రీస్తు వార్నింగ్ ఇచ్చాడు. ఆయన కూడా ప్రియులారా యూదా ఇస్కరియాతుకి ఆ బుద్ధి రాలేదు. తన చేస్తున్న పని ఎంత ఘోరమైనటువంటి గురుద్రోహము చేస్తున్నాడనేటువంటి ఆలోచన రాలేదు. మనకు తెలుసు అక్కడ రాత్రి భోజన వేళలో యేసుక్రీస్తు రొట్టె ముక్కను పాత్రలో ముంచి యూదా ఇస్కరియాతుకి ఇచ్చాడు. వాక్యం పలుకుతుంది ఆ రొట్టె ముక్కను అందుకున్నంతనే సైతాను వాడిలో ప్రవేశించును, వాడు బయటికి వెళ్ళిపోయాడు, అది చీకటి వేళ అని వాక్యం పలుకుతుంది. ప్రియులారా ఈ మూడు వార్నింగ్ విని జీవితంలో తప్పు తెలుసుకోలేని యూదా ఇస్కరియాతు చివరికి ఏం చేశాడు మనకు తెలుసు ప్రియులారా? ఆయన ఒక చెట్టు మీద, ఒక చెట్టు కొమ్మ మీద ఉరివేసి చచ్చాడు. ఈ యూదా ఇస్కరియోతు సంగతి మీ అందరికీ కథ బాగా తెలుసు కాబట్టి ప్రియులు నేను దాని గురించి ఎక్కువ చెప్పట్లా. కానీ నేను మీ ముందు తీసుకెళ్ళనుకునే అంశం ఏంటంటే అవకాశం ఇచ్చాడు, ఛాన్సెస్ వచ్చాయి, కానీ అప్పుడు ఇదేది కూడా ఆలోచించలేదు, వార్నింగ్ తీసుకోలేదు, హెచ్చరికలు అంగీకరించలేదు, జీవితంలో పరివర్తనం తీసుకురావటానికి ఆలోచన కూడా కలగలేదు. అందువలన చివరికి ప్రియులారా వాడే ఆ చెట్టు కింద యూదా ఇస్కరియోతు శవం పడ్డది. యూదా ఇస్కరియోతుకి యేసు క్రీస్తే ప్రత్యక్షంగా వార్నింగ్ ఇచ్చాడు. ఇప్పుడు మీరు అనుకుంటారు నాకెవరు వార్నింగ్ ఇస్తారని. ప్రియులారా నీకు వార్నింగ్ ఇచ్చేవాళ్ళు చాలామంది ఉంటారు మీ జీవితంలో. కొన్నిసార్లు మీకు వార్నింగ్ ఇచ్చేవాళ్ళు మీ తల్లిదండ్రులు కావచ్చు, మీ అమ్మ నాన్ననే మీకు వార్నింగ్ ఇస్తారు. కొన్నిసార్లు ఈ పని మంచిది కాదు, ఇది కరెక్ట్ కాదు, ఇది నాకు ఇష్టం లేదు, ఇది మన ఇంటికి తగినది కాదు, ఇది మీ వయసుకి తగిన పని కాదు, ఇది పాపం, చేయకూడదు నానా, వద్దు నానా అని కొన్నిసార్లు హెచ్చరిక వార్నింగ్ ప్రియులారా మీ తల్లిదండ్రుల నుంచే వస్తాయి. అది వింటారా? కొన్నిసార్లు ప్రియులారా మీకు వార్నింగ్ మీ తోడ్పుట్టువులే మీకు ఇస్తారు. మీ అన్నదమ్ముళ్ళు కావచ్చు, మీ అక్కచెల్లెలు కావచ్చు, మీ సొంత కుటుంబ సభ్యులే నీకు కొన్నిసార్లు ప్రత్యక్షంగా పరోక్షంగా వారు వార్నింగ్ ఇస్తారు. కానీ కొవ్వకి కళ్ళు నెట్టికెక్కినప్పుడు ఈ వార్నింగ్స్ ఏమీ పట్టించుకో. అలా వార్నింగ్ ఇచ్చే వాళ్ళని శత్రువులుగా చూస్తారు, పగవాళ్ళుగా చూస్తారు, నాపై కుళ్ళుతో కుదంత్రాలతో వాళ్ళు అలా అంటున్నారని అనుకుంటారు. కానీ దాని వెనక ఉన్న మంచితనం ఏంటో, మంచి ఉద్దేశం ఏంటో, దాని వెనక తల్లిదండ్రులకున్న తోడ్పుట్టువులకున్న ప్రేమ ఏంటో అది తెలుసుకోరు. కొన్నిసార్లు గురువులు కావచ్చు, సిస్టర్స్ కావచ్చు, దేవుని సేవకులు కావచ్చు, బిడ్డలారా మీకు ప్రత్యక్షంగా పరోక్షంగా వార్నింగ్ ఇస్తారు.
ప్రియులారా నా కౌన్సిలింగ్ పరిచర్య మినిస్ట్రీలో నేను ఇప్పుడు పేరు చెప్పకూడదు కానీ నేను ఏమైనా చెప్తే ఆ సహోదరి కూడా ఇది వింటూ ఉంటారు కాబట్టి నేను చెప్పట్లా ప్రియులారా ఎన్నో రకరకాల వార్నింగ్స్ నేను కౌన్సిలింగ్లో కొంతమందికి ఇచ్చి వారిని నడిపించా చాలామంది అది విని దాన్ని మంచిగా అర్థం చేసుకుని సీరియస్గా తీసుకుని జీవితాన్ని మార్చుకుని బాగుపడే వాళ్ళు ఉన్నారు కానీ కొంతమంది చెప్పేటప్పుడు అది అర్థం చేసుకోలేక అర్థం చేసుకోకుండా చివరికి అన్ని పోగొట్టుకున్న వాళ్ళు ఉన్నారు అంటే ఆర్థికంగా అన్ని పోగొట్టుకున్న వాళ్ళు కొంతమంది నాకు తెలుసు కొంతమంది వారి సంసార జీవితాన్ని భార్య భర్తల సంబంధాన్ని పోగొట్టుకున్న వారు నాకు తెలుసు చివరికి విడాకులకి వెళ్ళిపోయే వాళ్ళు నాకు తెలుసు కొంతమంది ఆ హెచ్చరికలు వాణిని తీసుకోకుండా వాళ్ళకున్న మంచి ఉద్యోగం పోగొట్టుకున్న వాళ్ళు నాకు తెలుసు కొంతమంది ప్రియులారా వద్దు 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 అనేటువంటి పెళ్ళిని సంబంధాన్ని ఎవరి మాట వినకుండా పోయి పెళ్లి చేసుకుని పెళ్ళైన తర్వాత ఆరు నెలల ఒక సంవత్సరమా రెండు సంవత్సరాల తర్వాత చేసుకున్న పెళ్ళిని గురించి ఏడుస్తూ బాధపడుతూ సంబంధం వద్దని పారిపోతా పోవాలని చచ్చిపోవాలని ఎన్నో రకరకాల ప్రయత్నాలు చేస్తున్న వాళ్ళకు తెలుసు ప్రియ సహోదరి ప్రియ సహోదరి అందువలన ప్రత్యక్షంగా దేవుడిపై ఆకాశమును దిగి వచ్చి తల్లి మరియమికి మంగళ వార్త చెప్పినట్లుగా ప్రియపడ్డారా ఈరోజు 2020 సంవత్సరములో దేవుడు కానీ దేవదూతలు కానీ ప్రత్యక్షంగా దిగి వచ్చి నీకు ఒకవేళ హెచ్చరిక కానీ ఒకవేళ వార్నింగ్ కానీ ఈ రోజులలో అలాంటి సంఘటనలు జరగవు ఉండవు కానీ దేవదూతలలాగా మీ అమ్మ కానీ మీ నాన్న కానీ మీ తోడ్పుట్టువులు కానీ గురువులు కానీ దేవుని యొక్క సేవకులు కానీ సేవకురాలు కానీ ఫ్రెండ్స్ కానీ ఎవరైనా ఒకళ్ళు నీ జీవితములో ఒక దేవదూతలాగా దిగి వచ్చి మాట్లాడేటప్పుడు తప్పు తెలుసుకోవటానికి దేవుని మార్గానికి తిరిగి రావటానికి మంచి మనస్సు ఉంటే నీవు నీ జీవితాన్ని కట్టుకుంటావు అది లేదంటే ప్రియబిళ్ళారా నీవు చాలా చాలా వెల చెల్లించవలసిన పరిస్థితి వస్తుంది కొన్నిసార్లు ఎంత వెల కట్టినా నీవు మళ్ళా దాన్ని తిరిగి సంపాదించుకోలేనంత దూరం నీవు వెళ్ళిపోతావు ఎవరు ఏమి చేయలేని పరిస్థితిలో అందరి చేతులెత్తే పరిస్థితిలో నీవు నిస్సహాయవస్థలు మిగిలిపోతారు ఇటువంటి పరిస్థితులు ప్రియపడ్డారా వచ్చే అవకాశం జీవితములో ఉంది Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి ప్రియ సహోదరులారా నేను ఇప్పుడు చెప్పినటువంటి ఈ మూడు అంశాలు అది ఒక మనిషిగా నువ్వు నీ మనస్సులో పెట్టుకొని నీవు ప్రయత్నిస్తున్నటువంటి మార్గాలు లక్ష్యాలు ఇవి అన్నిటినీ పైన ప్రియపడ్డారా ఒక వ్యక్తికి కావలసినటువంటి రెండవ శ్రేష్టమైనటువంటి ఒక ఆలోచన ఏంటంటే నిన్ను గురించి ఒక ప్రణాళిక కలిగి ఉన్న ఒక దేవుడు ఉన్నాడు అని ఒక విషయం ఎప్పుడూ జీవితములు మర్చిపోకూడదు తల్లిదండ్రులకే పిల్లల గురించి ప్రణాళికలు లేవా కనిపించిన తల్లిదండ్రులకే నా బాబు నా పాప ఎలా అవ్వాలి అలా అవ్వాలి ఎలా ఉండాలి అలా ఉండాలి ప్రియులారా అనేటువంటి ఎన్నో రకరకాల గోల్డెన్ ప్లాన్స్ వాళ్ళకున్నాయి కానీ నిన్ను సృష్టించిన దేవునికి ప్రియులారా ఒక మంచి ప్రణాళిక ఉంది అని ఒక లక్ష్యం ఒక ఉద్దేశం
ప్రతి ఒక్క బిడ్డ జీవితములో ప్రియులారా మనకి కావాలి అవసరం. దైవ విశ్వాసం కలిగి ఉన్నవాడికి, దైవ భక్తి కలిగి ఉన్నవాడికి, దైవ ప్రేమ కలిగి ఉన్నవాడికి ప్రియులారా పరిశుద్ధ గ్రంథము ద్వారా దేవుడు మనకు ఇస్తున్నటువంటి ఒక శ్రేష్టమైనటువంటి ఒక ప్రణాళిక, ఒక ఉద్దేశం ఇది. యెరమయా ప్రవక్త ద్వారా దేవుడు ఎంత చక్క చెప్పి ఉన్నాడండి. యెరమయా ప్రవక్త గ్రంథం 1:5 మాతృగర్భ రూపం పొందిన మునపే నేను నీ ఎన్నుకుంటిని, నీవు జన్మించక మునపే జాతులకు ప్రవక్తగా నేను నియమించి తిని అని దేవుడైన యావే యెరమయా ప్రవక్తను గురించి మాట్లాడుతూ ఉన్నాడు. అలాగే యెరమయా ప్రవక్త గ్రంథం ప్రియులారా 29 మనం 11 చదివితే అక్కడ వాక్యం వెలుగుతూ ఉంటుంది. నిన్ను గురించి ఒక బంగార భవిష్యత్తు, ఒక మంచి ఉద్దేశం, ఒక మంచి లక్ష్యం కలిగి ఉన్న దేవుడు నీకున్నాడని యెరమయా ప్రవక్త ద్వారా దేవుడు హామీ ఇస్తూ ఉన్నాడు, ప్రామిస్ ఇస్తూ ఉన్నాడు, ఒక నిరీక్షణ నీకోసం అని ఏర్పాటు చేస్తూ ఉన్నాడు. నాకు చాలా ప్రియమైనటువంటి ఒక వాకు రోమపత్రిక 8:28 దేవుణ్ణి ప్రేమించు వారికి, ఆయన ప్రణాళిక ప్రకారం పిలువబడిన వారికి జీవితములో ఏది జరిగినా అవి అన్నీ కూడా మేలు కొరకై మీ క్షేమం కొరకై మాత్రమే దేవుడు చెయ్యును అని మనకు తెలియను కదా అని చక్కగా పౌలుగా రాస్తూ ఉండే ప్రియపిల్లారా, ఇవి అన్నీ మనకు ఈ ఒకే ఒక అంశాన్ని నేర్పిస్తూ ఉంటుంది. ప్రతి ఒక్క మనిషిని గురించి దేవునికి ఒక ప్రణాళిక ఉన్నది అనేటువంటిది ఒక విశ్వాస సత్యం ప్రియపడలారా. బైబిల్లో ఉన్నటువంటి పరుగుల జుట్టంత మంది మరి బైబిల్లో ఉన్నారు. వీరందరి మనముందు ఒక ఆదర్శ మూర్తిగా ఉన్నారు బిడ్డలారా, ఒక ఉదాహరణగా ఉన్నారు. ఒక్కొక్కరిని గురించి దేవుడు కలిగి ఉన్నటువంటి ఒక ప్రణాళిక. ఒక మనిషికి బేసిక్లీ జీవితంలో వారు పడుతున్నటువంటి ఈ 3 లక్ష్యాలు తర్వాత ప్రియులారా దానిపైన దేవునికి నిన్ను గురించి ఒక ప్రణాళిక, ఒక లక్ష్యం ఉంది అనేటువంటి ఒక విశ్వాసం ఒక వ్యక్తి జీవితంలో మనకి కావాలి, మనకి ఎంతో అవసరం ప్రియులారా. ఎందుకంటే ఎన్ని తలచినా ఏమి అడిగినా జరిగేది నీ చిత్తమే ప్రభువా, జరిగేది నీ చిత్తమే. ఒక పాత పాట కానీ ఇది వాస్తవమే. దేవుని ప్రణాళికలతో సహకరించి ముందుకు వెళ్తే ప్రియపిల్లారా నీవు కళ్ళు మూసుకున్న దేవుని నమ్ముకోవచ్చు. నాకు ఏది కలిగినా, నాకు ఏది వచ్చినా, నాకు ఏది రాకపోయినా అవి అన్నీ కూడా దేవుడు మేలు కొరకై మాత్రమే చేస్తాడు. నాకు 100% కాదు, 1000% ప్రియులారా నాకు గట్టి నమ్మకం ఉంటుంది, విశ్వాసం ఉంటుంది ఈ ప్రణాళిక మీద. నేను కేవలం ఆ ప్రణాళిక మీద మాత్రం ఆధారపడుతూ జీవిస్తూ ఉంటాను. ఇది ఒక వ్యక్తి జీవితంలో కావాలి. 3 ఫైనలీ ప్రియులారా చివరిగా అదేంటంటే మీ అంతిమ లక్ష్యం. నేను ఎక్కడికి వెళ్తున్నాను, నేను ఎక్కడికి చేరాలి, నా జీవితంకి అర్థం ఏమిటి, నా ఫైనల్ ఎయిమ్, నా గమ్యం ఏమిటి ప్రియులారా అని ఒక మనిషికి ఒక గురి, ఒక లక్ష్యం, ఒక గమ్యం ఒక మనిషికి కావాలి. ఈనాటి మొదటి పట్టణంలో ప్రియపిల్లారా ఆ సహోదరి ఎంత చక్కగా మనకి పుణ్యత పౌలు గారు రాసినటువంటి వార్త ప్రియపిల్లారా ఎంత చక్క వాక్యం సెలవిస్తూ ఉంటుంది. పౌలు గారు చెప్తూ ఉన్నాడు ఫిలిప్పి రాసిన పత్రిక 3:8-9 ఒకసారి మనం విందామా.
పుణ్యత పౌలు గారు ఫిలిప్పీ రాసిన పత్రిక 3:8-9 వానిని మాత్రమే గాక అంతకంటే అధికమైన విలువగల దానికై అనగా నా ప్రభువగు యేసుక్రీస్తును గూర్చిన జ్ఞానమునకై నేను సమస్తమును పూర్తి నష్టముగానే పరిగణించుచున్నాను. ఆయన కొరకై నేను సమస్తమును విడనాడితిని. క్రీస్తును పొందగలుగుటకై నేను వాని అన్నిటిని చెత్తగా భావించుచున్నాను. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 పునత పౌలు గారి జీవితములో ఆయనకున్నటువంటి అంతిమ లక్ష్యం ఏంటంటే నేను యేసుక్రీస్తుని పొందాలి. నేను యేసుక్రీస్తుని కలుసుకోవాలి. ఆ లక్ష్యము సాధించడానికి నా వెనక ఉన్నటువంటి అన్నిటిని చెత్తగా భావిస్తూ ఉన్నాను. ఈ లోక సంబంధమైన అన్నిటిని కూడా త్యజించి చెత్తగా భావించి నా లక్ష్యము సాధించటానికి నేను ముందుకు పరిగెడుతూ ఉన్నానని పౌలు గారికి తన జీవితంలో ఆయన పెట్టుకున్నటువంటి ఒక అంతిమ లక్ష్యం. ప్రియులారా, పొలములో దాచబడినటువంటి నిధి అనేటువంటి ఉపమానం యేసుక్రీస్తు పలికాడు. అంటే అకస్మాత్తుగా పొలములో దాచబడిన ఒక నిధి ఒక మనిషి కనుక్కుంటే ఏం చేస్తాడు? వాడు వెళ్ళి సంతోషముతో తనకున్నవి అన్నిటినీ అమ్మేసి ఆ పొలం కొనుక్కుంటాడు. ఏ పొలములైతే దాచబడినటువంటి నిధి ఆయన కనుక్కున్నాడు. అనగా ఒక ఫైనల్ లక్ష్యం సాధించటానికి ప్రియపడలారా, ఒక వ్యక్తి త్యజించవలసినది, త్యాగం చేయవలసినది చాలా ఉన్నాయి, చాలా ఉన్నాయి. అంటే లక్ష్య సాక్షాత్కారములో సాక్రిఫైస్ కావాలి. ఉద్దేశం సాధించటానికి త్యాగక్రియలు అనుష్ఠించాలి. అందరిలాగా తిని త్రాగి తిరిగి ప్రియులారా ఈ కుక్క బజారుకు వెళ్ళినట్లు అటు వెళ్ళి ఇటు వెళ్ళి అటు తిరిగి ఇటు తిరిగి జీవించిన ఏ ఒక్కడు కూడా ప్రియులారా ఉద్దేశం లక్ష్యం సాధించుకోలేడు. నా మనసులో ఒక ఉదాహరణ వెంటనే వస్తూ ఉంది. ప్రియులారా, నేను ఇది కొన్నిసార్లు నా ప్రసంగంలో చెప్పినటువంటి మాట, నా ఫ్రెండ్ ఒకడు ఈ సిటీలో సిటీ కేబుల్ ఆపరేటర్, నా ఫ్రెండ్ ఆయనకు ఒక కొడుకు ఉన్నాడు. ఒకరోజు నాకు కాల్ చేసి, ఫాదర్ గారండి మీరు సెంటర్లో ఉన్నారా, మా బాబుకి చిన్న ప్రే చేయండి స్వామి అని అడిగాడు. నేను రమ్మని పిలిచాను, వచ్చాడు. వాళ్ళు కొద్దిగా లేట్ వచ్చారు. ప్రేయర్ అయినప్పుడు ఆల్రెడీ లంచ్కి టైం అయింది. నేను చెప్పాను కమ్, నాతో కలిసి మనం లంచ్ చేసుకుందాం అని చెప్పి నా ఫ్రెండ్ని ఆయన కొడుకుని ఇద్దరిని పిలిచాను. అంటే ఒక చిన్న అబ్బాయి. ప్రియులారా, అప్పుడు ఆయన చెప్పిన ఒక మాట ఉంది, ఫాదర్ గారండి మీతో కలిసి ఒక లంచ్ చేయటం, భోజనం చేయటం నా జీవితంలో ఒక అదృష్టంగా భావిస్తూ ఉన్నా నేను. కానీ సారీ ఫాదర్ గారండి, నేను ఇప్పుడు మీతో కలిసి నేను లంచ్ చేయలేను, భోజనం చేయలేను. ఎందుకంటే నా బాబుకి స్పెషల్ లంచ్, వాడేం తినాలో ఏం త్రాగాలో అని వాళ్ళ ఫిజికల్ ట్రైనర్ ఈ బాబుని ఎందుకు తీసుకొచ్చాడు? వాడికి నెక్స్ట్ డే ఢిల్లీలో నేషనల్ స్కేటింగ్ ఛాంపియన్షిప్ కాంపిటీషన్ ఉంది, దానిలో గెలవాలి, నేషనల్ స్కేటింగ్ టీంలో సెలెక్ట్ అవ్వాలి. ఇది ఆ అబ్బాయికి ఉన్నటువంటి లక్ష్యం. దానికి ఫిజికల్ ట్రైనర్ ఈ అబ్బాయి ఏం తినాలో ఏం త్రాగాలో అని చక్కగా బ్రేక్ఫాస్ట్, లంచ్, డిన్నర్ ఇటువంటి అన్ని రకాల భోజనానికి ఒక స్పెషల్ చక్కటి టైం టేబుల్ ఉందండి. బిడ్డలారా, ఆయన అంటున్నాడు నా మిస్సెస్ నా బాబు కోసము ఏమేమి కావాలో అన్ని చక్కగా తీసి పెడతారు ఫాదర్. నా బాబు బయట నుంచి ఏం తినడు ఏం త్రాగడు. అంత క్రమశిక్షణలో ప్రియులారా ఎన్నో కార్యాలు సాక్రిఫైస్ చేస్తూ
ఆ అబ్బాయిని ఈ నేషనల్ స్కేటింగ్ ఛాంపియన్షిప్ టీంలో సెలెక్ట్ అవ్వాలని ఆ తల్లిదండ్రులు ఇద్దరు కలిసి చక్కగా క్రమశిక్షణ ముందుకు నడిపిస్తూ ఉన్నారు. చివరికి ఆ అబ్బాయికి నేషనల్ స్కేటింగ్ ఛాంపియన్షిప్లో సెలెక్షన్ వచ్చింది. ఆ కృతజ్ఞత తెలియజేయడానికి నా దగ్గరికి వచ్చాడు. ప్రియ సహోదరి ప్రియ సహోదరులు గమనించండి, మనందరికీ మన జీవిత లక్ష్యం సాధించాలంటే ఆ లక్ష్య సాక్షాత్కారం కోసం కొన్ని కృషి, కొన్ని తపస్సు, కొన్ని ఓర్పు, కొన్ని సహనము, కొన్ని సాక్రిఫైసెస్, కొన్ని వదిలిపెట్టాలి, కొన్ని త్యాగ క్రియలు చేయాలి, కొన్ని సహనము కావాలి, కొన్ని ఇంద్రియ నిగ్రహణ శక్తి కావాలి. అందరిలాగా తిని త్రాగి తిరిగి అందరిలాగా గంటలు గంటలు టీవీ ముందు కూర్చొని అందరిలాగా మీ మొబైల్ ఫోన్ అటుకోకి ఇటుకోకి కూర్చొని అందరిలాగా బయటకు వచ్చిన ముచ్చట్లు పెట్టి అందరిలాగా మందు తాగి అందరిలాగా బీడీ తాగి అందరిలాగా ఫ్రెండ్స్తో తిరిగి ప్రియులారా, నీ లక్ష్యం నువ్వు సాధించలేవు. లక్ష్య సాక్షాత్కారం కోసం ఏ త్యాగక్రియలు చేయాలన్నా అది చేయాలి. ప్రియ సహోదరి ప్రియ సహోదరులారా, నీ ఫైనల్ అంతిమ లక్ష్యం చివరి లక్ష్యం దేవుని సన్నిధిలో చేరాలని, యేసుక్రీస్తును చూడాలని, ఆయన పరిశుద్ధమైన సన్నిధిలో ఆ పరలోక నిత్య నివాసములో నేను చేరాలని, అలాగే ఆ కిరీటం అంటే నేను పరిగెడుతున్న పరుగు పంతములో విజయం సాధించుకుని గెలుపు పొందిన వాళ్ళ కోసం యేసుక్రీస్తు తన రెండవ రాకలో ప్రసాదించబోతున్నటువంటి ఆ జీవ కిరీటం నేను పొందాలని పౌలు గారికి ఆ తపన, ఆ దాహం ప్రియపడ్డారా ఎంత శ్రేష్టమైనదో ఒకసారి రెండవ తిమోతి రాసిన పత్రిక 4వ అధ్యాయము ప్రియులారా 7-8 వచనములో మనం చూస్తూ ఉండగా వాక్యం పలుకుతుంది, నేను దాన్ని మాత్రమే లక్ష్యం పెట్టుకుని నా జీవిత పరుగు పందాన్ని నేను ముందుకు నడిపిస్తూ ఉన్నాను. విశ్వాసముతో నాన్న పరుగు పందాన్ని ముగించి నేను ఆ జీవ కిరీటం పొందటానికి నేను ఆతురతో వేంచేసి ఉండనని పౌలు మాట్లాడుతున్నాడు. చదువుతామా 2వ తిమోతి రాసిన పత్రిక 4వ అధ్యాయము 7-8 వచనాలు. నేను మంచి పోరాటమును పోరాడి తిని, మంచి పోరాటం పోరాడి తిని, నా పరుగును ముగించి తిని, నా పరుగు పంతని ముగించి తిని, విశ్వాసమును నిలుపుకుంటిని, విశ్వాసము నిలుపుకుంటిని, ఇప్పుడు ఇప్పుడు నా కొరకై, నా కొరకై పందెము బహుమానం వేచి ఉన్నది, పంత బహుమానం వేచేసి ఉన్నది. నీతి కిరీటమును, నీతి కిరీటమును, నీతి గల న్యాయాధిపతి యగు ప్రభువు, ఆ నీతి గల న్యాయాధిపతి అయిన ప్రభువు ఆ రోజున నాకు ప్రసాదించును, ఆ రోజులో నాకు ప్రసాదించు. నాకే కాదు, నాకే మాత్రం కాదు, ఆయన దర్శనమునకై, ఆయన దర్శనమునకై ప్రేమతో వేచి ఉన్న వారికి, ప్రేమతో వేంచేసి ఎదురు చూస్తున్న వారికి అందరికీ అనుగ్రహించును, అందరికీ ఆయన అనుగ్రహించును. ప్రియ సహోదరి ప్రియ సహోదరా, ఒక చిన్న ప్రశ్న. ఈ వాక్యం అంటే మీరు ఎంతమంది మీ జీవితంలో సాటిస్ఫాక్షన్, సంతృప్తి కలిగి ఉన్నారు అని ఒక క్వశ్చన్ అడగండి. నీవు చేస్తున్న ఉద్యోగములో కావచ్చు, నీవు చేస్తున్న చదువులో కావచ్చు, నీవు చేసుకునేటువంటి వివాహములో కావచ్చు, నీవు కలిగి ఉన్న పిల్లల విషయములో కావచ్చు, ఏమైనా కానీ నీ ఇప్పుడు ఏ జీవిత అంతస్తులో ఉన్నారో, నీ ఇప్పుడు ఏ జీవిత పరిస్థితుల్లో ఉన్నారో, నీ ఇప్పుడు ఏం చేస్తున్నావో, ఎక్కడ ఉన్నావో, నా ప్రశ్న ఒక్కటి ప్రియపడారా, గుండె మీద చేయవేసి ఒక్క ప్రశ్న అడగండి ప్రియపడారా, ఏంటంటే ఆర్ యు హ్యాపీ, ఆర్ యు సాటిస్ఫైడ్ విత్ యువర్ లైఫ్, నీ జీవితంలో నీకు సంతృప్తి ఉన్నదా. నేను ఏదైతే సాధించి ఉన్నానో, ఏదైతే నేను పొంది ఉన్నానో, ఏదైతే నేను కలిగి ఉన్నానో, ఏ జీవితం అయితే నేను ఎన్నుకున్నానో, జీవిస్తూ ఉన్నానో, ఈ జీవితంలో నాకు సంతృప్తి ఉన్నదా లేదా, నాకు సాటిస్ఫాక్షన్ ఉన్నదా లేదా, హాయిగా సంతోషంతో మంచమెక్కి పడుకుని ప్రశాంత నిద్ర
నేను పొందుకునేటట్లు అటువంటి ఒక సంతృప్తి ఒక సంతోషం ఒక ఆనందం ఏ సటిస్ఫాక్షన్ నీ జీవితములో ఉందా లేదా అది ఉంటే నీవు ఇన్నాళ్ళు జీవించిన జీవితము ప్రియులారా ఒక విజయవంతమైనటువంటి ఒక జీవితమే అది లేకపోతే నీ జీవితములో ఎన్నెన్నో పొరపాట్లు అయ్యాయని ఇది చేయకుండా ఉండే బాగుండేదని అక్కడికి వెళ్ళకుండా ఉండే బాగుండేదని మనసులో ఎక్కడో ఒక మూలలో ఒక బాధ జీవిత యాత్రలో ఎక్కడో ఒక దారిలో ఒక పొరపాటు పోగొట్టుకున్నటువంటి వేదనలు పాడు చేసినటువంటి ఎన్నో అవకాశాలు దేవుడు కలగజేసినటువంటి బంగారాన్ని కాలంతో తోసివేసినటువంటి తన్నిపడేసినటువంటి కొన్ని సంఘటనలు నీ జీవితాన్ని వేధిస్తూ ఉన్నాయా ఒకసారి ఆలోచించుకో ప్రియమైన సహోదరి ప్రియ సహోదరులారా ఒక వ్యక్తి వారి జీవిత ఫైనల్ స్టేజ్కి వచ్చినప్పుడు ఆ మరణం నిన్ను తీసుకుని పోవటానికి దేవదూతలు దిగి వచ్చినప్పుడు కళ్ళ ముందు మరణం కనిపించినప్పుడు ప్రియులారా అది చాలా భయానకరమైనటువంటి ఒక సమయం ఎందుకంటే చనిపోవటం ఎవరికి ఇష్టము లేదు ఎవరికి ఇష్టము లేదు కానీ వన్ డే ప్రియులారా నీవు ఈ జీవితాన్ని ఈ లోకాన్ని నీ సిరి సంపదలను నీ యొక్క రక్త సంబంధికులను నీవు సాధించినటువంటి నీ పొందినటువంటి అన్నిటినీ నీ కట్టుకున్న ఇంటిని నీవు సంపాదించినటువంటి ఆస్తిపాస్తులను నీకున్న రక్త సంబంధికులను అందరిని వదిలిపెట్టి ఒంటరిగా ఒక్కదానవే ప్రయాణమై ఒకరోజు నీవు వెళ్ళిపోవాల్సిందే నేను చెప్పాను కదా ఈరోజు ఈ ప్రపంచములో జీవిస్తున్న వాళ్ళ కంటే ఎక్కువగా సంఖ్యలో జీవించి మరణించిన వాళ్ళే ఉన్నారు గతించిపోయిన వాళ్ళ సంఖ్య జీవిస్తున్న వాళ్ళ సంఖ్య కంటే అధికముగా ఉన్నది ఆ గతింపులో వంటే నువ్వు కూడా కలిసిపోతావు నిన్ను గురించి ఎక్కువగా పోతే నీ పిల్లలు లేదా ఎక్కువగా ఆలోచిస్తే మ్యాక్సిమం నీ మనవుడ మనవరాలు వరకే నిన్ను జ్ఞాపకం ఉంచుకుంటారు అంతే ఆ తర్వాత నీవు గాలిలో కట్టుకున్నటువంటి ఒక క్యాసెల్ లాగా నీళ్ళ మీద గీసినటువంటి గీతలాగా నీవు ఎవరి మనస్సులో కూడా లేకుండా అప్రత్యక్షమైపోతావు అంటే నిన్ను గుర్తించుకున్నది కేవలం రెండు తరాలే కేవలం రెండు తరాలే బిడ్డలారా ఇంకొక మూడవ తరం నిన్ను గుర్తించుకోవటం అసంభవం రెండు తరాల వరకే నీకు గుర్తింపు ఎక్కువగా పోతాయి నీ పిల్లలు లేదా నీ మనవుడు మనవరాలు నీ ముని మనవరాలకు వచ్చినప్పటికల్లా ముని మనవుడికి వచ్చినప్పుడల్లా తాతయ్యని ఎవరికి గుర్తుండకపోవచ్చు ఎంతమంది మీ ఇంట్లో మీ తాత ముత్తాతల ఫోటోలు పెట్టుకుంటారండి ఈ ముసడ ఫోటో ఎందుకు లేని చెప్పి మీ ముని మనవుడు ముని మనవు వచ్చినప్పుడు తీసి పడేస్తారు ఎక్కువ పోతే పెట్టుకున్నది మీ అమ్మ నాన్న ఫోటో పెట్టుకుంటారు వాళ్ళ అమ్మ నాన్న ఫోటో పెట్టుకుంటారు అంతే తప్ప ఇంకొక మూడవ తరములు వచ్చినప్పుడు వీళ్ళరా నీ ఫోటోలు కూడా ఉండవు అప్పటి వరకు గోడకి కూర్చుంటావు హాయిగా తర్వాత గోడ మీద కూడా నువ్వు ఉండవు ఇంతే జీవితం
ఇంతవరకే జీవితం. అందువలన దేవుడు ప్రసాదించిన జీవితం ఉన్నంత సేపు, ఉన్నంత కాలం ప్రియులారా, ఆ సటిస్ఫాక్షన్, ఆ సంతోషం, ఆ సంతృప్తి, ఆ ఆనందం నీకు కావాలండి. ప్రియులారా, మంచి ఆరోగ్యం కలిగి ఉండాలంటే నీకు మంచి మనసు ఉండాలి, సంతృప్తితో కూడిన మనసు ఉండాలి, ప్రశాంతతతో కూడిన మనసు ఉండాలి, సంతోషం ఉండాలి హృదయములో, మనస్సమాధానం ఉండాలి, హ్యాపీనెస్ ఉండాలి. అది రావాలంటే ప్రియపిల్లారా, నేను ఇప్పుడు చెప్పినట్లు ఈ లక్ష్యం అవసరం కావాలి. అది సాధించుకుంటే ఇంకా మరణం వరకు ఆ సాటిస్ఫాక్షన్ ఇక్కడుంది. ప్రియుల ఒకరి దగ్గర చెప్పిన, నేను 2003 నా జీవిత ఫైనల్ ఆ లక్ష్య సాక్షాత్కారం నేను సాధించాను. 2003 మే నెల 3వ తారీఖున శనివారం ఉదయం 10 గంటలకి నా ఫైనల్ గోల్ని, ప్రియులారా, ద లాంగ్ స్టాండింగ్ గోల్ని నేను సాధించాను. ఈరోజు వరకు కూడా ఆ మధురమైనటువంటి స్మృతి, ఆ జ్ఞాపకం, ఆ రిమెంబరెన్స్ నా మనసులో ఉంది. నాకు రేపు అని ఒక రోజు లేకపోయినా ఈరోజు చచ్చిపోవటానికి కూడా సిద్ధంగా ఉన్నాను, హ్యాపీ. ప్రియులారా, ఈ సాటిస్ఫాక్షన్ మనకి ఈ దేవుని యొక్క వాక్యం ద్వారా, పరిశుద్ధాత్మ నడిపింపు ద్వారా ఆయన మనకు ప్రసాదిస్తారు. ఒక నిమిషం కళ్ళు మూసుకుందాం. ప్రభు సన్నిధిలో మన జీవితాన్ని జ్ఞాపకం ఉంచుకుని ప్రార్థన చేసుకుందాం. ప్రియులారా, ప్రభు అన్న దేవ, జీవిత గమ్యం, జీవిత లక్ష్యం, ద ఎయిమ్ ఆఫ్ లైఫ్, ఈ యొక్క పరిశుద్ధ వాక్య పరిచర్య సమయంలో ధ్యానించినటువంటి మీ బిడ్డల కోసం మేము ప్రార్థిస్తూ ఉన్నాం. దేవా, ప్రతి ఒక్కరిని గురించి నీ కలిగి ఉన్నటువంటి ప్రణాళిక సకాలం జరిగి తీరునగాక అని ప్రార్థిస్తున్నాం. శారీరక కోరికల వలన, లౌకిక ఆసక్తుల వలన, ప్రాపంచిక వ్యసనాల వలన, స్వార్థపు ఆలోచన వలన, సైతన ప్రభావాల వలన జీవిత గమ్యం, జీవిత ఫైనల్ లక్ష్యం మర్చిపోకుండా ఈ బిడ్డలు నిన్ను మాత్రమే అంటిపెట్టుకుని నీ ప్రణాళికలతో సహకరించి ముందుకు సాగటానికి వారికి నీ కృపను అనుగ్రహించమని ప్రార్థిస్తున్నాను. ఆమేన్. ఈ జీవితము కానీ ఈ లోకములో ఏది కూడా శాశ్వతం కాదు అని, మనిషి జీవితం నీటి బుడగ వంటిదని, అది ఆవిరిలాగా మాయమైపోతూ ఉంది అని, నైమిషికమైన ఈ జీవిత లక్ష్యం ఏంటో అని ఈ బిడ్డలు తెలుసుకుందురుగాక అని ప్రార్థిస్తున్నాను. ఆమేన్. ప్రభువా, ఈ వాక్యాన్ని విని ఆలకించి ప్రార్థిస్తున్న ఈ బిడ్డలు వారి జీవితంలో ఉన్నటువంటి స్వల్పకాల లక్ష్యాన్ని, దీర్ఘకాల లక్ష్యాన్ని, అంతిమ లక్ష్యాన్ని మర్చిపోకుండా అనుదినం దాన్ని అంటిపెట్టుకుని జీవింతురుగాక. ఆమేన్. జీవిత యాత్రలో తుది సమయములో, అంతిమ సమయములో మీ దూతల సమూహములో వీరిని కూడా చేర్చుకోమని ప్రార్థిస్తున్నాం. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడు యేసుక్రీస్తు అతి పరిశుద్ధమైన ఉన్నత గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 ప్రియులారా, అర్పణ సమయము. ఈ పరిశుద్ధ బలి పూజలో అప్పద్రాక్ష రసములో కానుకగా అర్పించి ప్రార్థన చేస్తూ ఉన్నాం. ఈ మాసంలో పాల్గొంటున్న మీరు జీవిత గమ్యం మర్చిపోయే
మీ కుటుంబ సభ్యులు ఉంటే వారిని నీకే ఆ లక్ష్యం నీ మర్చిపోయి ఉంటే ఆ లక్ష్య సాక్షాత్కారం కోసం మీ పిల్లల్ని మీ మనవును మరవరాలని నీ భార్యని నీ భర్తని నీ వ్యక్తిగత జీవితాన్ని మన అంతిమ లక్ష్యాన్ని దృష్టిలో పెట్టుకొని ఈ పరిశుద్ధ బలిభోజలో కానుకగా వారందరినీ అర్పించండి ఈ పరిశుద్ధ బలిభోజలో నేను మీ అందరి కోసం ప్రార్థన చేయబోతున్నాను సహోదరి సహోదరులారా మనము అర్పించే ఈ బలి సర్వశక్తిగల పితైన సర్వేశ్వరునికి అంగీకారమైనట్లుగా ప్రార్థించుదాము. ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనముల కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనముల కొరకును నీ కరముల ద్వారా ఈ బలిని స్వీకరించునుగాక. బిడ్డలారా మీరు ఎక్కడ ఉన్నారండి చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకోండి. ఈ పరిశుద్ధ బలి పూజలో పాల్గొంటున్న మీ ఒక్కొక్కరి జీవితాన్ని నిన్ను గురించి నీ దేవుడు కలిగి ఉన్నటువంటి ప్రణాళికలను నీ మనస్సులో ఉన్నటువంటి స్వల్పకాల లక్ష్యాన్ని దీర్ఘకాల లక్ష్యాన్ని అంతిమ లక్ష్యాన్ని ఈ పరిశుద్ధ బలిభోజలో కానుకగా అర్పించండి. అలాగే నీ జీవిత యాత్రలో నీకు హెచ్చరిక చేసేవాళ్ళు నీకు వార్నింగ్ ఇచ్చేవాళ్ళ మాటలు తృణీకరించకుండా పెద్దల మాట సద్ది మూట అని వాక్యం అని మనము మాట్లాడుతున్నట్లుగా అటువంటి వార్ల మాటలు వినటానికి వినయము వినమ్రత మంచి బుద్ధి మంచి జ్ఞానం నాకు దయచేయండి యేసయ్యా అని బలిలో ప్రార్థన చేయండి. అలాగే దేవుడు మీకిచ్చిన సంతానము మీ పిల్లలు మతిమరపు లేకుండా అహంకారముతో గ్రొడ్డి వాళ్ళుగా తిరగకుండా శారీరక కోరికలకి లోక ఆసక్తులకు పడిపోకుండా వారి జీవిత లక్ష్యము నుండి వైదొలగిపోకుండా ఈ పరిశుద్ధ బలిలో వారందరినీ కూడా అర్పించి ప్రార్థన చేయండి. మీ ప్రార్థన మీ బిడ్డలను కాపాడుతూ ఉంది, నీ సమర్పణ మీ మనవుడు మనవరాలని నడిపిస్తూ ఉంది. ఈనాడు పరిశుద్ధ బలిపూజ పెట్టినిచ్చిన కుటుంబ సభ్యులందరినీ కూడా మనం కానుకగా అర్పించి వారి ఉదేశ లక్ష్యాల కోసం ప్రార్థిద్దాం. అలాగే ఎంతోమంది మన ప్రార్థన సహాయం కోరిన వారు ఉన్నారు. మరి ముఖ్యంగా కరోనా వ్యాధి, కరోనా మహమ్మారి మనకు తెలిసిన ఎన్నో కుటుంబాలని వేధిస్తూనే ఉంది. ఈ మహమ్మారి ఈ ప్రపంచం నుండి తొలగిపోవాలని దేవుడు మానవ జాతి అంతటి మీద కృపను కరుణను చూపాలని
దుష్టత్వమును మూర్ఖత్వమును స్వార్థమును విడనాడి పాప మార్గములు వదిలిపెట్టి దేవుని సన్నిధిలో మానవులందరూ పాపబోధం పశ్చాత్తాపం కలిగి తిరిగి రావాలని మనం ఈ పరిశుద్ధ బలిలో వారందరి కోసం ప్రార్థిద్దాం. అలాగే ఎంతోమంది జీవితములు నిరాశ కలిగి ఉన్నారు, ఏడుస్తూ ఉన్నారు, అన్ని కోల్పోయి ఉన్నారు, జీవితంలో ఆశ నశించిపోయే వాళ్ళు ఉన్నారు. చావు తప్ప నా ముందు వేరే మార్గం లేదు అని అన్ని మార్గాలు మోయబడే వాళ్ళు ఉన్నారు. అప్పుల భారం మోయలేక కుటుంబ సమేతంగా ఆత్మహత్య చేసుకోవాలి అని తలంపులు ఉన్నవాళ్ళు ఉన్నారు. ప్రేమించిన వారు దూరమయ్యారని ఒంటరితనంలో మిగిలిపోయేవారు ఉన్నారు. పరీక్షలో ఫెయిల్ అయిపోయినందువలన ఆత్మహత్య చేయాలని అనుకున్నటువంటి విద్యార్థులు ఉన్నారు. ప్రేమించిన అబ్బాయి, ప్రేమించిన అమ్మాయి నాకు దక్కలేదనేటువంటి ప్రేమ నైరాశ్యములు ఉన్నవాళ్ళు ఉన్నారు. వందలాది కోరికలతో ఆశలతో చేసుకున్న పెళ్ళి ఈరోజు ఫలరహితమైపోయింది అనేటువంటి నిరాశలో ఉన్నవాళ్ళు ఉన్నారు. పెళ్ళిళ్ళు తిరగబోతూ తిండిపోతూలాగా తిరుగుతూ ఉన్నారని, తల్లిదండ్రులకు అవిధేయత చూపిస్తూ ఉన్నారని బాధలు ఉన్న తల్లిదండ్రులు ఉన్నారు. జీవిత లక్ష్యం మర్చిపోయి తిని త్రాగి తిరిగి రకరకాల విధంగా చెడు అలవాట్లతో తిరుగుతున్న యువతి యువకులు ఉన్నారు. జీవిత లక్ష్యం మర్చిపోయినటువంటి గురువులు ఉన్నారు, దేవుని సేవకులు ఉన్నారు, మఠగణ్యులు ఉన్నారు. దేవుడు ఎందుకు వారిని పిలిచారు అనేటువంటి లక్ష్యం మర్చిపోయినటువంటి వారి కోసం మనం పరిశుద్ధ బలిలో ప్రార్థన చేసుకుందాం. ఎందుకు మంది మీ వ్యక్తిగత ప్రార్థన సహాయం కోరి ఉన్నారు. మా టీంలో ఉన్నటువంటి 360 కుటుంబాల కోసం ఈ పరిశుద్ధ బలి పూజలో మేము ప్రార్థిస్తూ ఉన్నాం. ఈ డివైన్ మర్సీ సెంటర్లో ప్రత్యక్షంగా పరోక్షంగా ఈ ఆన్లైన్ పరిచర్య కొనసాగించడానికి దేవుడు ఎంతో మందిని మాతో పాటు నిలబెట్టి ఉన్నారు. వారందరి ప్రార్థనలు కూడా ఈ బలిలో కానుకగా అర్పించి ఈ మా ప్రార్థనలన్నింటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోను ఉండునుగాక, మీ ఆత్మతోను ఉందురుగాక, మీ మనస్సులను మీ ప్రార్థనలను మీ ఉద్దేశ లక్ష్యాలన్నింటినీ కూడా ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభు అన దేవ పావన పిత సర్వశక్తి గల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను మీ కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. మీ అమిత ప్రేమ వలన మానవుని సృష్టించి పాపముల వలన మీకు విరుద్ధంగా తిరుగుబాటు చేసిన బిడ్డల్ని శిక్షించినను. దయతో మా ప్రభువుని యేసు క్రీస్తు ద్వారా వారిని రక్షించినవి. క్రీస్తు ద్వారా దూతలు మీ మహత్వమును పొగడుచూ ఉన్నారు, అధిపతులు ఆరాధించుచూ ఉన్నారు, శక్తివంతులు వణుకుచూ ఉన్నారు. పరమండల మందలి బలవంతులను ఆనంద పరవశులను భక్తి జ్వాలకులను ఏకీభవించి ఉత్పొంగుచు నీ స్తుతులను నిరంతరం పాడుచూ ఉన్నారు. వారులతో మా స్వరం ఏకము చేసి నిన్న దీన భామతో స్తుతించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకంను భూలోకంను మీ మహిమతో నిండి ఉన్నవి. మహోన్నతంన హోసాన్న, ప్రభు నామంన వేం చేయు వారు ధన్యులు. మహోన్నతం హోసాన్న. బిడ్డలారా, సాధ్యమైతే ఈ నడు పూజ సమయంలో ఈ దేవుని పరిశుద్ధాత్మ బుద్ధి జ్ఞానము మంచితనము దైవభక్తి దైవప్రేమ దైవవిశ్వాసము అంతిమ లక్ష్యమైనటువంటి పరలోక రాజ్యం వారసులుగా నిన్ను చేర్చాలని, ఆ దేవుని ఆత్మ నిన్నును నీ కుటుంబాన్ని నీ బిడ్డలను నడిపించాలని, దేవుని ప్రణాళికల నుండి నీవు కుడి ఎడమలకి వైదొలగి పోకుండా ఆత్మ సరైనటువంటి జ్ఞానం ఇచ్చి నడిపించాలని
గురువులు హస్తము చాచి పరిశుద్ధాత్మ ప్రభావం కోసం ప్రార్థిస్తూ ఉండగా ఆత్మస్వరూపిన దేవుని ప్రభావం మీ ఇంట్లో ఉన్నా ఆన్లైన్లో ఎక్కడ మీరు ఈ మాసంలో పాల్గొంటున్నా మీ అందరిపై దిగిరావాలని విశ్వాసముతో మాతో ఆత్మలు ఏకీభవించి ప్రార్థించండి పావన పిత మీ నిజముగా పరిశుద్ధులు మీ సృష్టి అంతయు మేము స్తుతించుట యుక్తము ఏలైనా మీ దివ్య కుమారుడును మా ప్రభువైన యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు ప్రపంచమాద్యంతము సూర్యోదయము నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచూ ఉన్నారు కావున ఏలినవారా ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము మీ పరిశుద్ధాత్మ ద్వారా వీనిని పవిత్రపరచా ప్రతిమాలు కొనుచున్నాము ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పమోనందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని భుజంబుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము నా ఎలిన వార నా సర్వేశ్వర విధముగానే భోజనానందరము పాత్రమునందుకొని మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు నా ఎలిన వార నా సర్వేశ్వర
ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము మీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటదము, మీరు మరలా వచ్చు వరకు వేచియుందుము. కనుక తండ్రి, యేసుక్రీస్తులో పట్ల మరణమును ఉత్థానమును స్మరించుచు జీవితము సుఖి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాం. మీ సమకును మోకరించి ఈ పరిశుద్ధ బలిని అర్పించటానికి మమ్మందరిని మరొకసారి పాత్రులుగా చేసినందుకు మీకు వందనములు చెల్లిస్తున్నాం. యేసు క్రీస్తు శరీర రక్తములో పాలువారుగా మమ్ము పరిశుద్ధాత్మతో అభిషేకించి ఉద్దేశ శుద్ధి కలిగిన నీ ప్రణాళిక ప్రకారం జీవిస్తున్న బిడ్డలుగా వీరిని తయారు చేయమని ప్రార్థిస్తున్నాం. ఏలిన వార ప్రపంచమంతటా వ్యాపించిన మీ శ్రీ సభను జ్ఞాపకం ఉంచుకొనుము. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులను, మఠకన్యలను మీరు పేరు పెట్టి పిలిచి ఎన్నుకున్న మీ సేవకులు, సేవకురులందరూ ఏ ఉద్దేశం కోసం దేవుడు వారిని దేవుని పిలుపు ఇచ్చి పిలిచారో దానికి తగిన పవిత్రతలో యథార్థమైన దేవుని సేవకులుగా, సేవకురాలుగా సంఘాన్ని, ప్రజలను, కుటుంబాలను దేవుని ప్రణాళికలో సరిగా నడిపించే మంచి నాయకులుగా గురువులను, మఠగణ్యులను, బిషప్పులను అభిషేకించి నడిపించమని ప్రతి మాలకొనుచున్నాం. దేవా, ఉద్దేశ లక్ష్యము మర్చిపోయి నీ పవిత్రమైన సేవ నుండి వైదొలగి లోకాశలకి, శారీరక కోరికలకి, పాప ప్రభావాలకి, నైతిక విలువలు కోల్పోయినటువంటి సేవకులకి, సేవకురాలకి పాపబోధం పశ్చాత్తాపం కలిగించి వారిని మాటలయందు, క్రియలయందు నిజమైనటువంటి సేవకులుగా, అభిషక్తులుగా లేవనెత్తమని ప్రార్థిస్తున్నామయ్యా. ఉద్ధానమగుదమును అన్నమ్మకతో చనిపోయిన మా సహోదరి సహోదరులను, మరి ముఖ్యంగా దేవా కరోనా మహమ్మారి వలన చనిపోయినటువంటి కోట్ల కోట్ల మంది మనుషుల కోసం మేము ప్రార్థిస్తూ ఉన్నాం. అకస్మాత్తుగా చనిపోయిన వారి ఆత్మలను కనిపెట్టుకుని తెలుసో తెలియక వారు చేసిన పాపముల దోషములు మన్నించి వారిని అక్షయ సౌభాగ్యమునకు వారసులుగా ఆ అంతిమ లక్ష్యములో వారిని చేర్చమని ప్రార్థిస్తూ ఉన్నాం. చనిపోయిన వారిని ఒక్కసారి కూడా చూడలేక వారిని భూస్థాపితం చేయటానికి అవకాశం దొరకక ఒక్కసారి కూడా కోల్పోయిన వారిని పట్టుకుని ఏడవటానికి కూడా ఛాన్స్ లేక చనిపోయినటువంటి కుటుంబ సభ్యులను గురించి గుర్తించుకొని వేదనలో, బాధలో, కన్నీటిలో ఉన్నటువంటి రక్త సంబంధికుల కోసం మేము ప్రార్థిస్తున్నాం. వారిని ఓదార్చండి ప్రభు అని ప్రార్థిస్తున్నాం. కరోనా మహమ్మారిలో పీడింపబడుతున్నటువంటి బిడ్డలకి స్వస్థతను అనుగ్రహించండి ప్రభువా. ఈ మహమ్మారిని మా నుండి, మా దేశం నుండి తొలగించమని ప్రార్థిస్తున్నాను ప్రభువా. సేవ చేస్తున్న డాక్టర్లకి, వైద్య సిబ్బందులకి, నర్సులకి, ఆరోగ్యకర్తలకి, పోలీసులకు, రాజకీయ నాయకులకు సంరక్షణను, మంచి బుద్ధి, మంచి జ్ఞానం ఇచ్చి నడిపించమని ప్రార్థిస్తున్నాను. దేవా, యువత యువకుల కోసం ప్రార్థిస్తున్నాం. చదువుతున్న విద్యార్థి విద్యార్థుల కోసం ప్రార్థిస్తున్నాను ప్రభువా. ఉద్దేశ శుద్ధితోనూ సరైనటువంటి జీవిత లక్ష్యములోను వారి ముందుకు తిరగటానికి వారిని నీ ఆత్మతో నడిపించమని ప్రార్థిస్తున్నాం. మా ప్రార్థన సాయం కోరినటువంటి అనేక మందిని, మరి ముఖ్యంగా మా ప్రార్థన టీములో ఉన్న 360 కుటుంబాలను స్పెషలీ మేము మీ సన్నిధిలో సమర్పిస్తున్నాను ప్రభువా. ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన కుటుంబ సభ్యులందరి ఉద్దేశ లక్ష్యాలు మీ సన్నిధిలో సమర్పిస్తున్నాం. ఈ మాసంలో పాల్గొంటున్న ఈ బిడ్డల వేదనలు, బాధలు, కన్నీరు, నిరాశ, నిర్పృగలు అన్నిటినీ పోగొట్టి నిజమైనటువంటి శాంతితోనూ, సమాధానముతోనూ, ఉద్దేశ శుద్ధితోనూ, నిరీక్షణలోను వారు జీవించేలాగున వారిని కరుణించండి. ఒకరోజు మేము కూడా మా ఈ జీవిత యాత్ర ముగించి, మా పరుగు పందెం ముగించి ఆ అంతిమ లక్ష్యం సాధించుకునేలాగున మమ్మల్ని నడిపించమని, అక్కడ ఒకరోజు సకల పునీతులతోను, మోక్షవాసులతోను, హతసాక్షులతోను కలిసి నిన్ను నిరంతరము ఆనందించు, స్తుతించు, భాగ్యం పొందినట్లుగా చేయమని ఈ మా ప్రార్థనలను
మా నాదుని యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. బట్లారా నాతో కలిసి రెండు చేతులు పైకి లేపి ఆ తండ్రి దేవుని యేసుక్రీస్తు పరిశుద్ధాత్మ దేవుని ఆత్మలో మనం స్తుతించి ప్రార్థిద్దాం. వారి ద్వారా వారితో వారి అందు సర్వశక్తిగల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమై ఉండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక గౌరవ మహిమలు కలుగునుగాక రెండు చేతుల పైకి లేపి భగవంతుని తండ్రి అని పిలిచే భాగ్యం యేసుక్రీస్తు మనకు ప్రసాదించి ఉన్నాడు. ఆయన మనకు తండ్రి అని, మనమందరి మన బిడ్డలమని విశ్వాసముతో ప్రార్థించుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామము పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పు పడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధనయందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో మీ పరిశుద్ధాత్మ ద్వారా మీ ప్రణాళిక ప్రకారం మమ్మల్ని నడిపించుము. ఈ మాసంలో పాల్గొన్న ఈ బిడ్డలు, వారి కుటుంబ సభ్యులు శోధన, బలహీనతలు, నిరాశ, నిస్పృహలు, వేదనలు, బాధలు, జీవితంలో పోగొట్టుకునేటువంటి అవసరాలు, అవకాశాల గురించి పడుతున్నటువంటి వేదన అన్నిటినీ వారి నుండి పూర్తిగా తుడిచివేయమని ప్రార్థిస్తున్నాం. సైతాను కలిగించు అన్ని రకాల మందదందుల చేతపడ్ల ప్రభావాల నుండి మీ బిడ్డల్ని పూర్తిగా విడిపించమని ప్రార్థిస్తున్నాం. గుడ్డితనం కలిగించు, సైతాను అంతకారము యేసుక్రీస్తు వాక్య వెలుగులో తొలగింపబడునుగాక. మీ మోక్షానందమును మా రక్షకుడును యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానమే కోసుకుచున్నాను అని మీ అపోస్తలు వచ్చించిన ప్రభుని యేసువ, మా పాపములను, బలహీనతలను, మా బుద్ధి లేనితనమును, మా పొరపాటులను పాటింపక ఈ బిడ్డలందరికీ నీ పట్ల ఉన్న నమ్మకాన్ని, విశ్వాసాన్ని, నిరీక్షణను కటాక్షము. మీ చిత్త ప్రకారం వీరందరికీ, వీరి కుటుంబాలకు శాంతిని, సమాధానమును, సంతృప్తిని అనుగ్రహించుము. యుగ యుగములు జీవించుచు, పరిపాలించు ప్రభువా. ఆమేన్. యేసుక్రీస్తు శాంతి, సమాధానము ఎల్లప్పుడూ మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. ఒకరికొకరు ప్రభు యేసుక్రీస్తు శాంతి, సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని దివ్య గొర్రెపిల్ల, ఇదిగో మనందరి పాపములు, శాపములు సిలువపై పరిహరించి నిత్య నివాసానికి ఉన్న మార్గాన్ని మన కోసం తెరచిన యేసుక్రీస్తు ప్రభు. ఈ గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రులను కాను, కానీ నీవు ఒక్క మాట పలికినా నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములో భాగం ప్రసాదించునుగాక. ఆమేన్.
ప్రార్థించుదము. యెషయా నీ కలువరి యాగబలిని స్మరించుకుంటూ మేము అర్పించునే పరిశుద్ధ బలి మీకు స్వీకార్యమగును గాక. నా శరీరం భుజించిన రక్తం పానం చేయువారికి నీవిచ్చిన శాశ్వత బహుమానం, ఈ మాసంలో ఆధ్యాత్మిక పాల్గొన్నటువంటి బిడ్డలు పొందుదురుగాక. ఆమేన్. దేవా, ఈ పరిశుద్ధ బలిపీఠం మీద మేము అర్పించినటువంటి మా అర్పణలను, మా ప్రార్థనలను, ఈ బిడ్డలందరి విన్నపాలను, నివేదనములు మీ దూతలు దేవుని పరిశుద్ధ సింహాసనమందు తీసుకుని పోవునుగాక. ఆమేన్. మేము ఎవరెవరి కోసం ప్రార్థన చేసుకున్నామో వారందరి మీద మంచివారును చెడ్డవారిని చూడకుండా అందరిపై నీ దీవెనలు, ఆశీర్వాదములు, మంచి బుద్ధి, మంచి ఆలోచనను వారికి అనుగ్రహించమని ప్రార్థిస్తూ ఉన్నాము. ఆమేన్. జీవిత గమ్యం మర్చిపోయిన వారికి ప్రభువా, వారి జీవిత గమ్యానికి తిరిగి వచ్చేలాగున నీ నడిపింపు వారికి అనుగ్రహించమని ప్రార్థిస్తూ ఉన్నాము. ఆమేన్. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండును గాక, మీ ఆత్మతోనూ ఉందురుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ, మిమ్మందరిని, మీ కుటుంబాలను సదా దీవించి, కాచి కాపాడి, సంరక్షించి నడిపించును గాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో, క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రేమన సహోదరి సహోదరులారా, ఎన్నో కుటుంబాలని బలపరుస్తూ ఎంతో మందికి స్వస్థతను, విడుదలను ప్రసాదించి మనందరికీ ఒక లైఫ్ లైన్గా దేవుడు నడిపిస్తున్నటువంటి ఈ ఆన్లైన్ ప్రోగ్రామ్ని ఎటువంటి ఆటంకము లేకుండా, ఆగిపోకుండా ముందుకు నడిపించడానికి స్పాన్సర్షిప్ కావాలని మేము కోరుకుంటున్నాం. దేవుని సువార్త పరిచర్యలో మీరు భాగస్థులుగా మారుతూ ఉన్నారు. ఇంటింట సువార్త పరిచర్య మనము ఈ ఆన్లైన్ ద్వారా చేస్తూ ఉన్నాం. అందువలన దేవుని పరిశుద్ధాత్మ ప్రేరణ వలన నీకు మంచి ఉద్యోగం ఉంటే, ఆర్థిక పరిస్థితులు బాగుంటే, మీ పిల్లలు మంచి మంచి పొజిషన్లో ఉంటే, ప్రియులారా, 5,000 రూపాయలు దేవుని కోసం ఒక కానుక మీరు అర్పించండి. మీ పేరిట పరిశుద్ధ బలిపూజ అర్పించి అనేక మందికి దీవెనగా మీరు మారతారు. ఈరోజు స్పాన్సర్స్ ఎవరు లేరు, అయినా సరే మేమే మీకోసం ఈ ఒక ఆధ్యాత్మిక కార్యక్రమాన్ని నడిపిస్తూ ఉన్నా. 360 కుటుంబాలు రోజు ఉదయం 3 గంటల నుంచి మాతో పాటు ప్రార్థనలో ఉన్నారు. మీకోసం తప్పకుండా మా టీం ప్రార్థన చేస్తూనే ఉంటారు. ప్రియులారా, ఇది కరువు కాలం, ఇది కష్టకాలం. జీవితాన్ని, ప్రాణాన్ని చేతులు పట్టుకుంటూ తిరుగుతున్నటువంటి కాలం. దేవుడు తప్ప ఎవరు నీ ప్రాణాన్ని కరోనా మహమ్మారి నుండి కాపాడేవారు లేరు. అందువలన ప్రియులారా, ప్రార్థన చేయండి. జీవిత లక్ష్యం మర్చిపోకుండా ప్రార్థన చేయండి. మా టీంలో కలిసి మీరు కూడా ఒక ప్రార్థన వీరులుగా మారాలనుకుంటే ఈ నంబర్లో సంప్రదించండి. తప్పకుండా మా టీం మిమ్మల్ని సంప్రదించి నడిపిస్తారు. అలాగే దేవుడు తన ప్రణాళికలన్నీ కూడా మీ జీవితం జరిగి తీరాలని మీరు ప్రార్థన చేయండి. దేవుడు మీ అందరిని దీవించునుగాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ అబండెంట్లీ బ్లెస్ యూ.